ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ޢަބްދުﷲ މުޢާޒު ކަޅުތުއްކަލާ ކޮށި މިގަޑީގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ 133 ވަނަ ސިފައިންގެ ދުވަހުގެ ރަސްމީ ޖަލްސާ ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. އަދި ސިފައިންގެ ދުވަހުގެ ރަސްމީ ޖަލްސާ ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު ވަޑައިގަންނަވާނެ. އަދި ސިފައިންގެ ދުވަހުގެ ރަސްމީ ޖަލްސާ ކުރިއަށް މިދަނީ ކަޅުތުއްކަލާ ކޮށީގެ ހެވިކަމުގެ މައިދާނުގަ. މިރޭގެ މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީވެރިޔާ ސިފައިންނާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދެއްކެވުމަށް ވަނީ ހަމަޖެހިފަ. އަދި މިރޭގެ މި ރަސްމިއްޔާތު ކުރިއަށްދާ ބައެއް ކަންކަމަށް ބަލާއިރުގަ މެޑަލް ހަވާލުކުރުން ކުރިއަށްދާނެ ޚާއްޞަ ކަމެއްގެ ގޮތުގަ. އެގޮތުން ސިފައިންގެ އެންމެ ފިޓްނަސް އެންމެ ރަނގަޅު ފިރިހެން އަދި އަންހެން ސިފައިންގެ ފަރާތަކަށާ އަދި ފިޓްނަސް ޔުނިޓަށް ފިލާ ހަވާލުކުރުން ކުރިއަށްދާނެ. ފިލާ ހަވާލުކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ހަމައެހެންމެ 71 ވަނަ ސިފައިންގެ އަސާސީ ތަމްރީނު ކޯހުގެ، އަސާސީ ތަމްރީނު ކޯސް ފުރިހަމަ ކުރި ފަރާތްތަކަށް ހުވާކުރުމާ އަދި ބަޑި ހަވާލުކުރުން ވެސް ކުރިއަށް ގެންދަވާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. އަދި މިރޭގެ ރަސްމިއްޔާތުގެ އެންމެ ޚާއްޞަ އެއްކަމަކީ އަލަށް ތަޢާރަފް ކުރެވޭ ޝަރަފުގެ ނިޝާން ތަޢާރަފް ކުރުން. އަދި މީ ސިފައިންގެ ޚިދުމަތުގަ ތަޢާރަފް ކުރެވޭ އާ ޝަރަފުގެ ނިޝާނެއްކަން ފާހަގަކޮށްލެވޭ. އަދި ދިވެހި ސިފައިންގެ ޚިދުމަތަށް ބަލާލާއިރުގަ ދިވެހި ސިފައިންގެ ޚިދުމަތް ރަސްމީކޮށް ފަށާފަ ވަނީ 1892 ވަނަ އަހަރު. އަދި މިހާތަނަށް މިވަނީ 133 އަހަރު ފާއިތުވެގެން ގޮސްފަ. އެހެންނަމަވެސް ދިވެހި ތާރީޚަށް ބަލާލާއިރުގަ 1892 ވަނަ އަހަރުގެ އޭޕްރީލް މަހުގެ 21 ވަނަ ދުވަހު ދިވެހި ސިފައިންގެ ޚިދުމަތް ރަސްމީކޮށް ފެށުނު ކަމުގަ ވީނަމަވެސް، އޭގެ ކުރިން ވެސް ދިވެހި އަސްކަރިއްޔާ ނުވަތަ ދިވެހި ސިފައިން ޤާއިމްވެ ތިބިކަން ރަސްމީ ލިޔެކިޔުންތަކުން އެނގޭ. މިގޮތުން ރާއްޖޭގެ ސަރަހައްދު ބެލެހެއްޓުމާ، ރާއްޖޭގެ މިނިވަންކަމާ އިސްތިޤްލާލު ހިމާޔަތްކުރުމާ، ރާއްޖޭގެ ކަންކަން ބެލެހެއްޓުމުގެ އެންމެ މަތިވެރި ޒިންމާއެއްގެ ގޮތުގަ ސިފައިން ހަރަކާތްތެރިވެފަ ވާކަން އެނގެން އެބައޮތް. އަދި ދިވެހި ސިފައިންގެ އެންމެ މުހިއްމު ވާޖިބަކީ ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ އިސްތިޤްލާލު ހިމާޔަތްކޮށް ރައްކާތެރިކުރުން. އެ އިސް ވާޖިބު ސިފައިން އަންނަނީ ވަރަށް ފުރިހަމަކަމާ އެކު އަދާ ކުރަމުން. އަދި 133 އަހަރު ފާއިތުވެގެން ދިޔައިރު ދިވެހި އަސްކަރިއްޔާ ވަރުގަދަކޮށް ކުރިއެރުވުމަށްޓަކާ ސަރުކާރުތަކުން ވެސް އަދި އަސްކަރިއްޔާގެ ތެރެއިން ވެސް ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް ކުރެވިފަ އެބަހުރި. އަދި މި މަސައްކަތްތަކަށް ބަލާލާއިރު އެހެންނަމަވެސް މި ފާއިތުވެގެން މިދިޔަ ދޮޅު އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ މިވަނީ މީގެ ކުރިން ދުވަހަކު ވެސް އަދި ސިފައިންގެ ތާރީހުގަ ވެސް ނުކުރެވޭހާ ގިނަ މަސައްކަތްތަކެއް ކޮށްފަ ސިފައިންގެ ކުރިއެރުމާ ތަރައްގީއަށް. އެންމެ މުހިއްމު ކަމަކީ ސިފައިންގެ ޚިދުމަތުގެ ތެރެއިން އާ ބާރުތަކެއް އުފެދިގެން އައި އައުން. މިގޮތުން މިހާރު މިވަނީ ސިފައިންގެ އާ ބާރެއްގެ ގޮތުގަ ވައިގެ ބާރު ނުވަތަ އެއާކޯ އުފެދިގެން ގޮސްފަ. އަދި މި ރާއްޖޭގެ ސަރަހައްދުގެ ކަނޑު މި ވައިގެ ސަރަހައްދު ވެސް ބެލެހެއްޓޭނެ ފުރިހަމަ ނިޒާމެއް ދިވެހި އަސްކަރިއްޔާގަ ގާއިމްވެގެން ދިއުން. ހަމައެހެންމެ އެންމެ ޒަމާނީ ވަސީލަތްތައް އަދު މިވަނީ ދިވެހި އަސްކަރިއްޔާއަށް ފުރިހަމަ ވަމުންކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ފުރަތަމަ ފަހަރަށް ރާއްޖޭގަ ދިވެހި އަސްކަރިއްޔާއަށް އެންމެ ޒަމާނީ އާލާތްތަކުގެ ގޮތުގަ އެންމެ ޒަމާނީ ޑްރޯންތައް ގެނެވި ރާއްޖޭގެ ސަރަހައްދު ބެލެހެއްޓުން މިވަނީ ފެށިފަ. 24 ގަޑިއިރުގަ ރާއްޖޭގެ ސަރަހައްދުގެ ކަނޑުގެ ސަރަހައްދު ބެލެހެއްޓޭނެ ގާބިލްކަން މިދަނީ ދިވެހި އަސްކަރިއްޔާއަށް ލިބުން. އަދި ދިވެހި ރާއްޖޭގެ އެންމެ ބޮޑު ސަރަހައްދަކީ ކަނޑުގެ ސަރަހައްދު ކަމަށް ވީ ހިނދު، މި ސަރަހައްދު ބެލެހެއްޓުމުގެ މަތިވެރި ޒިންމާ ފުރިހަމައަށް އަދާ ކުރުމުގެ އެ ބާރުވެރިކަން ދިވެހި އަސްކަރިއްޔާ ސަރުކާރުން ދަނީ ހޯދާ ދެމުން. އަދި މިގޮތުން ކުރިން ދެންނެވި ގޮތަށް ޑްރޯން ހޯދާދީފާ ވުމުގެ އިތުރުން، ނުވަތަ ހޯދާފާ ވުމުގެ އިތުރަށް މިހާރު ދިވެހި އަސްކަރިއްޔާގަ އިތުރު ބައެއް ބާރުތައް ވެސް އުފެދިގެން ދާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން މިދިޔަ އަހަރުގެ މިނިވަން ދުވަހުގެ ތެރޭގަ ތައާރަފްވެގެން ދިޔައީ ސްޕެޝަލް ބޯޓް ސްކޮޑްރަން. އަދި އެއީ ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދު ބެލެހެއްޓޭނެ ނިޒާމެއް ޤާއިމްވެގެން ދިޔުން. އަދި މިގޮތުން މި ޚާއްޞަ ބާރާ އެކީގަ ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދު މި ބެލެހެއްޓުމުގެ ބާރުވެރިކަން މިދަނީ ފުޅާވަމުން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނިންމަވާފަ ވަނީ، ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދު ނުވަތަ ރާއްޖޭގެ ޚާއްޞަ އިޤްތިޞާދީ ސަރަހައްދު ބެލެހެއްޓޭނެ ބާރުވެރިކަން އިތުރަށް ފުޅާކުރުން، ދިވެހި އަސްކަރިއްޔާއަށް ޒަމާނީ ވަސީލަތްތަކާ އެކީގަ އެ ބާރުވެރިކަން ފުޅާކުރުން. އަދި މިގޮތުން ކޯސްޓް ގާޑުގެ ޚިދުމަތަށް އިތުރު އުޅަނދުތައް ގެނެވި، ކޯސްޓް ގާޑުގެ ޚިދުމަތް ދެގުނަ މި ދައުރުގެ ތެރޭގަ ކުރައްވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ ވިދާޅުވެފަ. މިގޮތުން ކޯސްޓް ގާޑުގެ ޚިދުމަތަށް އިތުރު އުޅަނދު އުޅަނދުތައް ގެނައުމުގެ މަސައްކަތް ވަރަށް ބާރަށް ކުރިއަށްދާ ކަމަށް ޗީފް އޮފް ޑިފެންސް ފޯސް މޭޖާ ޖެނެރަލް އިބްރާހިމް ހިލްމީ ވެސް ދާދި ފަހުން ވަނީ ވިދާޅުވެފަ. އަދި ދިވެހި އަސްކަރިއްޔާގެ ކުރިއެރުމާ ތަރައްގީއަށް މީގެ ކުރިން ދުވަހަކުވެސް ނުދޭހާ އަހައްމިޔަތުކަން މި ކަންކަމުން ވެސް ވަރަށް ބޮޑަށް ދޭހަވެގެން އެބަ ދޭ. އަދި ހަމަ އެހެންމެ އަޅުގަނޑަށް މި އެންމެ ފަހުން ސިފައިންގެ ދުވަހާ ގުޅިގެން ޚާއްޞަ ޝަރަފުގެ ހިނގާލުމުގެ ތެރެއިން ފެނިގެން ދިޔައީ ދިވެހި އަސްކަރިއްޔާގެ އެއްގަމުގެ ބާރު ވަރުގަދަ ކުރުމަށް ކުރެވޭ މަސައްކަތުގެ ތެރެއިން ބައެއް އުޅަނދުތައް. އެގޮތުން ދިވެހި އަސްކަރިއްޔާ ގެނެސްފައިވާ ބައެއް އުޅަނދުތައް ޝަރަފުގެ ހިނގާލުމުގެ ތެރެއިން ފެނިގެން ދިޔަ. އަދި އެހެންކަމުން މިފަދަ މި ހުރިހާ ކަމަކުން ވެސް އެނގިގެން ދަނީ ދިވެހި އަސްކަރިއްޔާ ކުރިއަރުވާ ތަރައްގީ ކުރުމަށްޓަކާ ދެވޭ އަހައްމިޔަތު. އަދި މިއީ އެންމެ ދޮޅު އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ކުރެވިފައިވާ ބައެއް މުހިންމު މަސައްކަތްތައް. ހަމައެހެންމެ ދިވެހި އަސްކަރިއްޔާގެ ތަރައްގީއާ ކުރިއެރުމަށް ކުރެވޭ މަސައްކަތުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ އިއުލާނު ކުރައްވާފައިވާ ގޮތުގަ އަސްކަރިއްޔާގެ އެކިއެކި މަރުކަޒުތަކުގެ އިމާރާތްތަކުގެ އާބާތުރަ ފިލުވާ މި ދައުރުގެ ތެރޭގަ އެ ތަންތަނުގެ ކުރިއެރުމާ ތަރައްގީއަށް ވެސް މުހިންމު މަސައްކަތްތަކެއް ކުރެވޭނެ ކަމަށް ވަނީ ވިދާޅުވެފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަޑައިގަތުމާއެކީގަ މި ރަސްމިއްޔާތު ފެށިގެން ދާނެ. އަދި ރާއްޖޭގެ ސަރަހައްދަކީ ކުރިން ދެންނެވި. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ މިހާރު ވަޑައިގެންފަ. ވަޑައިގެން ތިބި އެންމެހާ އިއްޒަތްތެރިން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި އެމަނިކުފާނުގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު. އާދެ، މައިދާނަށް މިހާރު ގެނެވެނީ ދިވެހިރާއްޖޭގެ ޤައުމީ ދިދަ، ރައީސުލްޖުމްހޫރިއްޔާގެ ދިދަ، ދިވެހިރާއްޖޭގެ ޤައުމީ ދިފާޢީ ބާރުގެ ދިދަ، އަދި ދިފާޢީ ބާރުގެ މައިގަނޑު އަށް ސަރވިސް ކަމުގައިވާ ކޯސްޓް ގާޑް، މެރިން ކޯ، އެއަރ ކޯ، ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސް، ޑިފެންސް އިންޓެލިޖެންސް ސަރވިސް، ސަރވިސް ކޯ، އެޑްޖުޓަންޓް ޖެނެރަލްސް ކޯ، އަދި މެޑިކަލް ކޯގެ ދިދަ. މީގެ އިތުރުން ރައީސުލްޖުމްހޫރިއްޔާގެ ކުރުފުޅުމަތީ ރައީސުލްޖުމްހޫރިއްޔާގެ ދިދަޔާއެކު ކުރުނީސް ކުރެވޭނެ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها النبي حرض المؤمنين على القتال. إن يكن منكم 20 صابرون يغلبوا 200، وإن يكن منكم 100 يغلبوا 1000 من الذين كفروا بأنهم قوم لا يفقهون. الآن خفف الله عنكم وعلم أن فيكم ضعفا. فإن يكن منكم 100 صابرة يغلبوا 200، وإن يكن منكم 1000 يغلبوا 2000 بإذن الله، والله مع الصابرين. ما كان لنبي أن يكون له أسرى حتى يثخن في الأرض. تريدون عرض الدنيا والله يريد الآخرة، والله عزيز حكيم. لولا كتاب من الله سبق لمسكم فيما أخذتم عذاب عظيم. فكلوا مما غنمتم حلالا طيبا واتقوا الله إن الله غفور رحيم. يا أيها النبي قل لمن في أيديكم من الأسرى إن يعلم الله في قلوبكم خيرا يؤتكم خيرا مما أخذ منكم ويغفر لكم، والله غفور رحيم. وإن يريدوا خيانتك فقد خانوا الله من قبل فأمكن منهم، والله عليم حكيم. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. 133 ވަނަ ސިފައިންގެ ދުވަހުގެ ރަސްމީ ޖަލްސާއަށް އެންމެ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަދި ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާ އެމަނިކުފާނުގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު އަދި އެންމެހާ އިއްޒަތްތެރިންނަށް އަރިސްކުރަން. އާދެ، ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ޖަލްސާ ފައްޓަވައިދެއްވީ ސާޖެންޓް ޙަސަން ރިޔާޒް. އަޅުގަނޑަކީ މި ޖަލްސާގެ މާސްޓަރ އޮފް ސެރެމަނީ ކެޕްޓަން އަޙްމަދު ނާއިދު. މި ޖަލްސާގެ ދެން އޮންނާނީ ޗީފް އޮފް ޑިފެންސް ފޯސްގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް ޗީފް އޮފް ޑިފެންސް ފޯސް މޭޖަރ ޖެނެރަލް އިބްރާހިމް ހިލްމީގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ސަރ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، ދިފާޢީ ވަޒީރު މުޙައްމަދު ޣައްސާން މައުމޫން، ވަޒީރުން، ވައިސް ޗީފް އޮފް ޑިފެންސް ފޯސް ބްރިގޭޑިއަރ ޖެނެރަލް އަޙްމަދު ރިޔާޒް، ޖެނެރަލް އޮފިސަރުން، ކޮމަންޑާންޓުން، ސާޖަންޓް މޭޖަރ އޮފް އެމްއެންޑީއެފް އަދުނާން އަލީ، ކޮމާންޑަރުންނާ އެންމެހާ ސިފައިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދަކީ ސިފައިންގެ ދުވަސް. އެހެންކަމުން ސިފައިންގެ ދުވަހުގެ ތަހުނިޔާއާ ހެޔޮއެދުންތައް ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދަށް އެންމެހާ ސިފައިންނާ އަދި ސިފައިންގެ ލޮބުވެތި ޢާއިލާގެ ނަމުގަ އަރިސްކުރަން. ހަމަ އެހެންމެ ސިފައިންގެ ދުވަހުގެ ތަހުނިޔާ ހެޔޮއެދުންތައް ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި ސިފައިންނަށާ ސިފައިންގެ ލޮބުވެތި ޢާއިލާތަކަށް ވެސް ރައްދުކުރަން. ދިވެހި އަސްކަރިއްޔާއަކީ ފަޚުރުވެރި ޒަމާންވީ ތާރީޚެއް އޮތް ބައެއް. އަޅުގަނޑުމެންނަކީ މަޝްހޫރު ޗޯޅައިންނާ 12 ވަނަ ގަރުނުގަ ދިވެހިރާއްޖޭގެ ސަރަހައްދުގަ ހަނގުރާމަކޮށް، އެމީހުން ބަލިކޮށް، ދިވެހިރާއްޖެއިން ފައްސާލި ހިތްވަރުގަދަ ސިފައިން. ދިވެހިރާއްޖެ ފުށިތިކާލުން އާދެ، ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުގަ 15 އަހަރު ވަންދެން އޮތް ދުވަސްވަރު ދިވެހި ސިފައިން ނެތި ދިޔަ ދުވަސްވަރެއް އައި. އެހެންނަމަވެސް، އައްސުލްޠާން ޣާޒީ މުޙައްމަދު ތަކުރުފާނު އަޢުޡަމް ސިރީ ސަވާދީއްތަ މަހާރަދުންގެ ރަސްކަން 2 ޖުލައި 1573ގަ ފެށުމާއެކު ސިފައިންގެ ލަޝްކަރު އަނެއްކާވެސް އެ ރަދުން އެކުލަވާލެއްވި. އޭގެ ފަހުން ދިވެހިރާއްޖެއާ ތޮޅެން އައި ކޮންމެ ބަޔަކާ ފިސާރި ރަގަޅަށް ދިވެހި ސިފައިން ވަނީ އެތަކެއް ފަހަރު ކުރިމަތިލާފަ. އައްސުލްޠާން މުޙައްމަދު ޢިމާދުއްދީން އެކެއް ސިރީ ކުލަ ސުންދުރަ އައުދަ ކަތިރި ބަވަނަ މަހާރަދުން 1621ން 1648އަށް ރަސްކަން ކުރެއްވި ދުވަސްވަރު، އެ ރަސްކަމުގެ ފަސްވަނަ އަހަރު ދިވެހިރާއްޖެއަށް ހަނގުރާމަ ކުރަން އައި ފުށިތިކާލުންގެ ނައުފަހަރުތައް ފިސާރި ލަދުވެތި ގޮތެއްގަ ބަލިކޮށްލެވުނު. އަދި 1632 ވަނަ އަހަރު މާލޭގަ އެ ރަދުން ބުރުޒުތައް ބިނާކުރައްވާ، ބުރުޒުތަކާ ކޮންމެ ދެ ބުރުޒެއްގެ ދެމެދުގަ ލެއްވި މާ ފާރުގަ ބަޑިދޮރު ކަނޑުއްވާ، ކޯއްޓޭ ނަންގަވާ، މިތަންތަނުގަ ހަތިޔާރާއެކު ސިފައިން ބައިތިއްބަވަން ފެއްޓެވި. ނަތީޖާއަކީ، ދިވެހިރާއްޖޭގެ މިނިވަންކަން ނަގާލުމަށްޓަކާ ހަނގުރާމަ ކުރަން އައި ކޮންމެ ބަޔަކާ ކުރިމަތިލުމަށްޓަކާ ދިވެހި ސިފައިންގެ ސަފުތައް އެ ދުވަސްވަރު ވަރުގަދަ ކުރެވިގެން ދިޔުން. ދިވެހި ސިފައިން އާންމު ގޮތެއްގަ އެ ދުވަސްވަރު ކޮށް އުޅުނީ ދިފާޢީ ހަނގުރާމައެއް. މިނިވަންކަމާ ދީނަށްޓަކާ ކުރި ހަނގުރާމައެއް. ދިވެހި ސިފައިން ހަނގުރާމަ ކުރީ ބޮޑު ބަޑިޔާ ކާތުވަށް ބަޑިން، ސާޅަގަޔާ ނާޅުން، ސިލޭހާ ލޮންސިޔާ ކަށި ހަތިޔާރުން، އަދި ހަމަ އެހެންމެ ކަނޑިޔާއި އައްޑަނައިން. މިހާ ވަރުގަދަ ދިފާޢީ ނިޒާމް އޮތް އަސްކަރިއްޔާއެއް ބަލިކަށިވާން މެދުވެރިވި އެންމެ މުހިންމު އެއް ސަބަބަކީ، 1887 ވަނަ އަހަރު އިނގިރޭސިން ހިމާޔަތުގެ ދަށަށް ދިވެހިރާއްޖެ ދިޔުން. ދިވެހިރާއްޖެ 26 ޖުލައި 1965ގަ މިނިވަންވީރު ސިފައިން އަދަދު ވަނީ އެތަކެއް ގުނައެއް މަދުވެގެން ގޮއްސަ. ސިފައިންގެ އަސްކަރީ ގާބިލުކަން ވަނީ ވަރަށް ބޮޑަށް ދަށަށް ގޮސްފަ. އޭރު އަޅުގަނޑުމެން ހާލަތަކީ ފާއިތުވެދިޔަ މާޒީގަ ދިވެހިރާއްޖޭން ކޮށްފައިވާ ވަރުގަދަ ހަނގުރާމަތައް މަތިން ހަނދާން ނެތިގެން ދިޔުން. ދިވެހިރާއްޖޭގެ މިނިވަންކަން ނަގާލުމަށްޓަކާ ފާއިތުވެދިޔަ ގަރުނުތަކުގަ ބޭރުގެ ލަޝްކަރުތައް އައި ފަދައިން ދިވެހިރާއްޖެއަށް ހަނގުރާމަ ކުރަން ބަޔަކު އަތުވެދާނެ ކަމުގެ ހަނދާން ވެސް އޭރު ނެތިފަ ތިބުން. ނަތީޖާއަކީ، އެ ހާލަތުގަ ތިއްބާ 3 ނޮވެމްބަރު 1988ގެ ވަރުގަދަ ހަމަލާ ސިފައިންގެ މާ މަރުކަޒަށް އަމާޒުވެ، މުޅި ދިވެހިރާއްޖެ ބިރުވެރިކަމުގެ ތެރެއަށް ވެއްޓިގެން ދިޔުން. އެހެން ނަމަވެސް، ސިފައިން އެދުވަހު އެ ދެއްކެވި ސާބިތުކަމާ، ހަށިގަނޑާ ފުރާނައިން ވީ ގުރުބާނީން މާތް ﷲ ދިވެހިންނަށް ނަޞްރު މިންވަރުކޮށްދެއްވި. ދިވެހިރާއްޖޭގެ މިނިވަންކަން ދިފާޢުކުރީ އެދުވަހު ހަމަ މި ހިތްވަރުގަދަ ސިފައިން. ބޭރު ގައުމުގެ ސިފައިންނެއް ނޫން. އާދެ، ސިފައިންގެ ދުވަސް ފުރަތަމަ ފާހަގަކުރަން ފެށިގެން އައިސްފަ ވަނީ 6 ޖޫން 1947ގެ ފަހުން. އެ ދުވަހުން ފެށިގެން 1991 ވަނަ އަހަރާ ހަމަޔަށް ސިފައިންގެ ދުވަހުގެ ގޮތުގަ 6 ޖޫން ފާހަގަކުރަމުން އައިސް، މިހާރު މި ފާހަގަކުރާ އޭޕްރީލް 1ކަށް އަހަރީ ދުވަސް ބަދަލުވެފަ ވަނީ 1992ގަ. މި ދުވަސް ފާހަގަކުރަމުން މި އަންނަނީ އައްސުލްޠާން އިބްރާހީމް ނޫރުއްދީން ސިރީ ބަރިކުސަ ލޯކަ މަހާރަދުން 1888ކުން 1892ކަށް ދެވަނަ ފަހަރަށް ދިވެހި ތަޚުތުގަ ރެނދަލިކުރި ދުވަސްވަރު. މާލޭގެ ޒުވާން ބޭފުޅުންކޮޅެއް ހެވިކަމުގެ ފައިހަމަކޮށް ހިނގުމުގެ ހަރަކާތެއް އާ ގަނޑުވަރު ތެރޭގަ ބޭއްވިއިރު، އެ ރަދުންގެ ރުއްސެވުމާ ގާކޮޅާވުން އެކުވެގެން އެ ޒަމާނާ އެކަށޭނެ ގޮތަކަށް އެ ބޭފުޅުންކޮޅަށް ތަމްރީން ދީ، އެ އަހަރުގެ ހިއްޗަށް ވަޑައިގަތުމުގަ އެބޭފުޅުން ބޭނުންކުރެއްވި ދުވަހަކީ 21 އޭޕްރީލް 1892 ކަމުގަ ބެލެވިގެން. އާދެ، ދިވެހި ސިފައިންނަކީ ގާނޫނު އަސާސީގެ 243 ވަނަ މާއްދާ މަތިކޮށްފައިވާ މަސްއޫލިއްޔަތު ކަމުގައިވާ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ، ދިވެހިރާއްޖޭގެ ސަރަހައްދު، ދިވެހިރާއްޖޭގެ ހާއްސަ އިޤްތިޞާދީ ސަރަހައްދު އަދި ރައްޔިތުން ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމަށްޓަކާ މަތިވެރި ހުވާގަ މިއަދުވެސް ސާބިތުވެ ތިބި ބައެއް. ސިފައިން ގާނޫނުގެ 5 ވަނަ މާއްދާގަ ބަޔާން ކުރެވިފަ ވަނީ، ދިވެހި ސިފައިންނަކީ އަސްކަރީ ބައެއް ކަމަށާ، ދިވެހި ސިފައިންނަކީ އެއްގަމާ ކަނޑާ ވައިގެ ބާރުތަކެއް މައްޗަށް އެކުލެވިގެންވާ ގުޅިފައިވާ އަސްކަރީ ބާރުތަކެއް ކަމުގަ. ސިފައިން ގާނޫނަށް 2008 ވަނަ އަހަރުން ފެށިގެން އަމަލު ކުރަމުން އައިސްފަ ވާއިރު، މި ގާނޫނުގަ ބަޔާންކޮށްފަ ވައިގެ ބާރު ސިފައިންގެ ތެރޭގަ ފާއިތުވެދިޔަ އަހަރު އުފެއްދެވީ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ހަމައެހެންމެ އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދަނީ އެއްގަމުގެ ބާރާ ކަނޑުގެ ބާރުގެ ގާބިލްކަން ވެސް އިތުރުކުރުމަށްޓަކާ ގިނަ ގުނަ މަސައްކަތްޕުޅުތަކެއް އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކުރައްވަމުން ގެންދަވާތަން. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމާ ހަވާލުވެވަޑައިގެން މިވީ މަދު ދުވަސްކޮޅުގެ ތެރޭގަ އަސްކަރީ ގާބިލްކަން އިތުރުކުރެއްވުމަށް ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުގެ ތެރެއިން މިވީހާތަނަށް ދިވެހި އަސްކަރިއްޔާ ނުދެކޭހާ ކުރިއެރުމާ ގާބިލްކަން މިހާރު މިއަންނަނީ ފެންނަމުން. ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީވެރިޔާ މި ރިޔާސީ ދައުރު ވެގެން ދާނީ މި އަސްކަރިއްޔާ ތަރައްގީގެ އެތަކެއް ގުނަ އިތުރުވެގެން ދާނެ ދައުރަކަށް. އެ މަނިކުފާނަކީ މި ގައުމު ދެކެ ލޯބިވާ ހިތްވަރުގަދަ އަޅުގަނޑުމެން ފަހުރުވެރިވާ ލީޑަރެއް. އެހެންކަމުން ދިވެހި އަސްކަރިއްޔާ ތަރައްގީ ކުރެއްވުމަށްޓަކާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީވެރިޔާ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅަށްޓަކާ އެންމެހާ ސިފައިންގެ ނަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ހަމަ އެހެންމެ ރައީސުލްޖުމްހޫރިއްޔާގެ ސިޔާސަތު ދަށުން ދިފާޢީ ސިޔާސަތު ތަންފީޒު ކުރައްވާ، އަސްކަރިއްޔާ ތަރައްގީ ކޮށްދެއްވުމާ، ސިފައިންގެ އެންމެހާ ކަންކަމުގަ 24 ގަޑިއިރު އަބަދުވެސް ހިދުމަތުގަ ހުންނެވި އަޅުގަނޑުމެންގެ ދިފާޢީ ވަޒީރު އޮނަރަބަލް މުޙައްމަދު ޣައްސާން މައުމޫނަށް އެންމެހާ ސިފައިންގެ ނަމުގަ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންނަކީ ގައުމުގެ މިނިވަންކަމާ އިސްލާމް ދީނަށް ނަޞްރު ހޯދާދިނުމަށްޓަކާ މަތިވެރި ގުރްބާނީތަކެއް ފާއިތުވެދިޔަ މާޒީގަ ވެފައިވާ ސިފައިން. މިއަދުވެސް އަޅުގަނޑުމެން މިތިބީ ހަމަ އެ ސާބިތުކަންމަތީގަ. ދިވެހިރާއްޖެ ކުރިމަތިވާ ކޮންމެ ކާރިސާއެއްގަވެސް، ކޮންމެ ބޮޑުކަމެއްގަވެސް އަޅުގަނޑުމެންނަކީ ހިދުމަތުގަ އަމިއްލަ ނަފްސުގެ ކުރިއަށް ދިވެހި ގައުމު އިސްކުރާ ބައެއް. އަޅުގަނޑުމެންނަށް މި ހިދުމަތުގަ ސާބިތުކަމާއެކު ދެމި މި ތިބެވެނީ ސިފައިންގެ އާއިލާތަކުން ފޯރުކޮށްދޭ އެހީތެރިކަމާ އެއްބާރުލުމުގެ ސަބަބުން ކަމުގަވެސް ވޭ. އެހެންކަމުން ސިފައިންގެ އާއިލާތަކަށް ސިފައިން ދުވަހުގެ ތަހުނިޔާ އަރިސްކުރަމުން ތިޔަ އާއިލާތަކުން ދެއްވާ އެހީތެރިކަމަށްޓަކާ ފަށްފަށުން ލޯތްބާ އިޙްތިރާމާއެކު ޝުކުރު ރައްދުކުރަން. އަޅުގަނޑު އެދެނީ މި ގައުމު މިނިވަންކަމަތީ އަބަދުމެ ލެއްވުން، ސިފައިންނަށް އަދަށްވުރެ ފާގަތި މުސްތަޤްބަލެއް މާތް ﷲ އަބަދުމެ މިންވަރު ކުރެއްވުން، ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ސިފައިންގެ ތަރައްގީއަށް ކޮށްދެއްވާ ކޮންމެ މަސައްކަތެއްގަ މާތް ﷲ ކާމިޔާބު މިންވަރު ކޮށްދެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ސަރ. ދިވެހި ރާއްޖޭގެ އަސްކަރިއްޔާއަކީ ގައުމެއްގެ ގޮތުގަ ދިވެހިން އުފެދި، ގައުމެއްގެ ގޮތުގަ ދިވެހިން އުފެދި، ސަރަހައްދެއްގެ ގޮތުގަ ދިވެހި ރާއްޖެ ކަށަވަރުކޮށް، ދިވެހިންނާ ދިވެހި ރާއްޖެ ދިފާއުކޮށް، މިނިވަންކަމާ ސިޔާދަތު ދަމަހައްޓާ ނެގެހެއްޓުމަށް އުފައްދާފަވާ ދިވެހިންގެ ދިފާއީ ލަޝްކަރު. ދިވެހިންގެ މިނިވަންކަމުގެ ދިފާއުގަ ގިނަގުނަ ހަނގުރާމަތަކެއް ކޮށް، އެތައް ކާމިޔާބުތަކެއް މި ފަޚުރުވެރި ލަޝްކަރުން ވަނީ ހޯދާފަ. މީލާދުން 16 ވަނަ ގަރުނުގަ ޕޯޗުގީސުން ދިވެހިރާއްޖެ އިސްތިޢުމާރުކޮށް، އަނިޔާވެރި އަޅުވެތިކަމުގަ ދިވެހިން ބަރުދާސްތުކުރި 15 އަހަރާ 6 މަސް ދުވަހަށްފަހު، ދިވެހިރާއްޖެ މިނިވަންކޮށްދެއްވި އުތީމު މަހާރަދުން ވަނީ ދިވެހި ލަޝްކަރު އަލުން އެކުލަވާލައްވާ ތަރުތީބު ކުރައްވާފަ. މިއީ މިހާރު މިއޮތް ދިވެހި އަސްކަރީ ނިޒާމުގެ ފެށުން ކަމުގަ ވިޔަސް، ސިފައިންގެ ދުވަހުގެ ގޮތުގަ ފާހަގަކުރަމުން ގެންދަނީ އޭޕްރީލް 21 ވަނަ ދުވަސް. މި ދުވަސް ސިފައިންގެ ދުވަހުގެ ގޮތުގަ ފާހަގަކުރަނީ، އައްސުލްޠާން އިބްރާހީމް ނޫރައްދީނުގެ ރަސްކަމުގަ ކީރިތި މަހާރަދުންގެ ސަލާމަތީ ކަންތައްތައް ބަލަހައްޓާ ބައެއްގެ ގޮތުގަ އަށް ބޭކަލުންގެ މައްޗަށް ސިފައިން އުފެއްދެވި ދުވަހަށް ނިސްބަތްކޮށް. ދިވެހި ސިފައިންނަކީ ދިވެހިރާއްޖޭގެ ޤައުމީ ދިފާއީ ބާރު. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީއާ ދިވެހި ދައުލަތް ހިމާޔަތްކޮށް ރައްކާތެރިކުރާ، އަދި ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ މިނިވަންކަމާ އިސްތިގްލާލާ ސިޔާދަތު ހިމާޔަތްކޮށް ދިފާއުކުރާ ދިވެހީންގެ ލަޝްކަރު. ދިވެހިރާއްޖޭގެ ގާނޫނީ ވެރިކަމަށް އުނިކަމެއް އަތުވެދާނެ ޤާނޫނާ ޚިލާފު ކޮންމެ ކަމަކުން ދިވެހިރާއްޖޭގެ ޤާނޫނީ ވެރިކަން ހިމާޔަތްކޮށް، ދިވެހި ދައުލަތަށް ދިމާވާ ކުއްލި ހާލަތްތަކުގަ އަވަސް އަދި ކުއްލި ޚިދުމަތް ފޯރުކޮށްދޭ ދިވެހި ދައުލަތުގެ ފައުޖަކީވެސް ދިވެހި އަސްކަރިއްޔާ. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާއާއި، ދިވެހިރާއްޖޭގެ ސަރަހައްދާ، ދިވެހިރާއްޖޭގެ ޚާއްޞަ އިޤްތިޞާދީ ސަރަހައްދާ ރައްޔިތުން ރައްކާތެރިކޮށް ހިމާޔަތްކުރުމުގަ ވާންޖެހުނު ކޮންމެ ޤުރުބާނީއެއްވުމަށް އަބަދުވެސް ތައްޔާރަށް އޮންނަ ދިވެހި ދައުލަތުގެ ޝާނާ ޝައުކަތު ދައްކުވާދޭ އަސްކަރީ ބާރަކީ ޝަރަފްވެރި އަދި ފަޚުރުވެރި ދިވެހިރާއްޖޭގެ ޤައުމީ ދިފާއީ ބާރު. ދިވެހިންނަކީ މިނިވަންކަމުގެ ދަރިން. ދޫނި އޭގެ ހާލި ބަލަހައްޓާ ފަދައިން، ދިވެހިން މިއަންނަނީ މި ލޮބުވެތި ދިވެހި ފަސްގަނޑު މިނިވަންކަންމަތީ އެތައް ޒަމާނަކަށް ބަލަހައްޓަމުން. އެއީ ދިވެހި ރައްޔިތުން އެދޭ ގޮތް. ދިވެހީންގެ ނަފްސާ ފުރާނާގެ ނިންމުން. އެހެންކަމުން، އަޅުގަނޑު ރައްޔިތުންގެ އެ ނިންމުމަށް އަބަދުވެސް ކަމޭ ހިތާނަން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދުރު ވިސްނުންފުޅާ އިސްނެންގެވުމާ އެކު، ފާއިތުވި އަހަރަކީ ދިވެހި އަސްކަރިއްޔާއިން ކުރިއެރުމާ ތަރައްޤީގެ ރޮނގުން މުޅިން އާ އުސްމިންތަކެއް ހާސިލްކުރި ކާމިޔާބު އަހަރެއް. ފާއިތުވި އަހަރަކީ ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި ޤައުމީ ދިދައިން ދައްކާދޭ، މި ޤައުމު ދިފާޢުކުރި މަތިވެރި ޝަހީދުންގެ ލޭފޮދުގެ އަގުވަޒަންކޮށް، ޤައުމު ބިނާކުރި އެންމެހާ އަޖުދާދުންގެ ފެހި ރޯޝަން އަދި އުއްމީދާ ދިރުން ޙަޤީޤަތަކަށް ހެދުމަށްޓަކާ، ދިވެހީންގެ ދެދުނިޔޭގެ ސަލާމަތް ކަމުގައިވާ މާތްވެގެންވާ އިސްލާމް ދީނުގެ ކީރިތިކަމާ މޫރިތިކަން ދެމެހެއްޓުމުގަ، ދިވެހި އަސްކަރިއްޔާގެ ކޮމާންޑަރ އިން ޗީފްގެ ފަހަތްޕުޅުގަ ދިވެހީންގެ ފަޚުރުވެރި ލަޝްކަރު ސާބިތުވެ ތިބި އަހަރެއް. ދިވެހި އަސްކަރިއްޔާއަކީ އެއްގަމާ ކަނޑާ ވައިގެ މަގުން އަމިއްލަ ޤައުމު އަމިއްލައަށް ދިފާޢުކުރުމުގެ ޤާބިލްކަން ހުރި އަސްކަރިއްޔާކަން ހެއްދެވުމަށްޓަކާ، ދިވެހި އަސްކަރީ ތާރީޚުގަ ފުރަތަމަ ފަހަރަށް ވައިގެ ދިފާޢީ ބާރެއްގެ ގޮތުގަ އެމްއެންޑީއެފް އެއާކޯ އުފައްދަވާ އެންމެ ޒަމާނީ ޓެކްނޮލޮޖީއާއެކު އަންމޭންޑް އޭރިއަލް ވެހިކަލް ސިފައިންގެ ޚިދުމަތަށް ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ ފާއިތުވި އަހަރު ތަޢާރަފްކޮށްދެއްވާފަ. މީގެ އިތުރުން، ދިވެހިރާއްޖޭގެ ސަރަހައްދު ބެލެހެއްޓުމަށްޓަކާ، ރާއްޖޭގެ އުތުރާ ދެކުނުގަ އެއާ ސްޓޭޝަންތައް ޤާއިމް ކުރުމުގެ ޢަމަލީ މަސައްކަތް މިހާރު ދަނީ ކުރެވެމުން. ހަމަ މިއާއެކު، ދިވެހި އަސްކަރިއްޔާގެ ކަނޑުގެ ބާރު ކަމުގައިވާ އެމްއެންޑީއެފް ކޯސްޓްގާޑް ދެގުނަ ކުރައްވާ، ދިވެހި އަސްކަރިއްޔާގެ އެއްގަމުގެ ބާރު ކަމުގައިވާ އެމްއެންޑީއެފް މެރިން ކޯގެ ޤާބިލްކަން އިތުރު ކުރައްވާ، ސިފައިންގެ ޚިދުމަތް ފުޅާ ކުރެއްވުމުގެ މަސައްކަތްވެސް ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އިސްނެންގެވުމާއެކު މިހާރު ވަނީ ފެށިފަ. އެމްއެންޑީއެފް ކޯސްޓްގާޑު ދެގުނަކޮށް، ޚިދުމަތް ފުޅާކުރުމުގެ މަސައްކަތް ވާނީ ފަށާފަ. ކޯސްޓްގާޑަށް ބޭނުންވާ އުޅަނދުފަހަރު ހޯދުމުގެ މަސައްކަތް އެބަ ކުރިއަށްދޭ. ކޯސްޓްގާޑުގެ އިތުރު މަރުކަޒުތައް ޤާއިމްކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްވެސް ހަލުއިމިނުގަ ކުރެވެމުން އެބަދޭ. ކޯސްޓްގާޑުގެ ސްޕެޝަލް އޮޕަރޭޝަންތަކަށް ސްޕެޝަލް ބޯޓް ސްކޮޑްރަން 3 ނޮވެމްބަރު 2026ގަ ވާނީ އުފައްދާ ޚިދުމަތަށް ނެރެފަ. މިއަހަރުގެ ތެރޭގަ އެމްއެންޑީއެފްގެ މެރިން ކޯގެ ކެޕޭސިޓީ އިތުރުކުރުމަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކުރެވިގެން ދާނެ. ދިވެހި އަސްކަރިއްޔާގެ އެއްގަމުގެ ބާރު ކަމުގައިވާ އެމްއެންޑީއެފް މެރިން ކޯއަށް ބޭނުންވާ ޒަމާނީ ހަތިޔާރާ، އަސްކަރީ އެއްގަމުގެ އުޅަނދު ފަހަރާ ވަސީލަތްތައް ހޯއްދަވާ ދެއްވާ، މުޅި ދިވެހި ސިފައިންގެ ޤާބިލުކަން އިތުރުކޮށް، އެއްގަމު ސިފައިންގެ ދައުރު އަސްކަރިއްޔާގަ މިހާރު ވަނީ ފުޅާކުރެވިފަ. މާލެ އަތޮޅު ގިރިފުއްޓާ ސިފައިންގެ އެހެނިހެން ތަމްރީން މަރުކަޒްތައް އިތުރަށް ތަރައްޤީކޮށް، ޖާގަޔާ ވަސީލަތްތައް އިތުރުކުރުމުގެ މަސައްކަތް ކުރެވޭއިރު، އިންސާނީ ޤާބިލްކަމާ ވަސީލަތްތައް މުއްސަނދިކޮށް، ނިޒާމްތައް ހަރުދަނާ ކުރުމުގެ ޢަމަލީ މަސައްކަތްތައް ދަނީ ކުރެވެމުން. އަދި ދިވެހި އަސްކަރިއްޔާއިން ފޯރުކޮށްދޭ އަލިފާން ނިއްވުމުގެ ޚިދުމަތުގެ ޤާބިލްކަން އިތުރުކުރުމުގެ މަސައްކަތްވެސް މިހާރު ވަނީ ފެށިފަ. ވަސީލަތްތަކާ އާލާތްތަކުގެ ގޮތުން ދިވެހި އަސްކަރިއްޔާގެ ޤާބިލްކަން އިތުރުކުރުމަށް މި ކުރެވޭ މަސައްކަތްތަކުގެ އިތުރުން، އިންސާނީ ވަސީލަތް ތަރައްޤީކޮށް، ދެމެހެއްޓުމަށް ރާއްޖެއާ ރާއްޖޭން ބޭރުން ސިފައިން ތަމްރީން ކުރުމަށް ގިނަގުނަ މަސައްކަތްތަކެއް ދަނީ ކުރެވެމުން. މިގޮތުން ކޮލެޖް އޮފް ޑިފެންސް އެންޑް ސެކިއުރިޓީ ސްޓަޑީޒުން ވޭތުވެދިޔަ އަހަރު ހިންގި އަސާސީ ތަމްރީން ކޯހާ، އޯލް އާމްސް ޓްރޭނިން ކޯސްތަކާ، މިލިޓަރީ އޮކިއުޕޭޝަނަލް ސްޕެޝަލިޓީސްއާ ގުޅޭ ކޯސްތައް ފުރިހަމަކޮށް، 520 ސިފައިން ދަސްވެނިވެފައިވޭ. މީގެ އިތުރުން، ބޭރުގެ އަސްކަރިއްޔާތަކާ ގުޅިގެން ތަފާތު ގިނަ ތަމްރީން ޕްރޮގްރާމްތަކާ އެކްސަސައިޒްތައް ދިވެހި އަސްކަރިއްޔާއިން ފާއިތުވި އަހަރުވެސް ވަނީ ހިންގާފަ. ދިވެހި ސިފައިންގެ ޤައުމީ ޚިދުމަތުގަ ރެޔާ ދުވާލު، ވާރެޔާ އަވީގަ، ކަނޑާ ވައިގެ މަގުން ދިވެހިރާއްޖޭގެ ސަރަހައްދު ބެލެހެއްޓުމަށާ، ޤައުމުގެ މިނިވަންކަމާ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކުރުމަށް، އަދި ކަނޑުމަތީގަ ހިނގާ ހިތާމަވެރި ހާދިސާތަކުގަ ގެއްލޭ މީހުންނާ އުޅަނދުފަހަރު ހޯދާ ސަލާމަތް ކުރުމަށާ، އަލިފާނުގެ ހާދިސާތަކުން މީހުންގެ ފުރާނަޔާ މުދާ ސަލާމަތްކޮށްދިނުމަށާ، ޤައުމު ބިނާ ކުރުމަށް ފާއިތުވި އަހަރުވެސް ވަނީ ވަރަށް ގިނަ އޮޕަރޭޝަންތަކެއް ހިންގާފަ. މިގޮތުން ކަނޑުމަތީގަ ހިނގާފައިވާ ނުރައްކާތެރި ހާދިސާތަކުން މީހުންގެ ފުރާނަޔާ މުދާ ސަލާމަތް ކުރުމަށް އެމްއެންޑީއެފް ކޯސްޓް ގާޑުން ވަނީ 166 އޮޕަރޭޝަން ފާއިތުވި އަހަރު ހިންގާފަ. އަދި ދިވެހި ޤައުމާ ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ އެމްއެންޑީއެފް މެރިން ކޯއިން ފާއިތުވި އަހަރު ވަނީ 493 ކޮމްބެޓް އެންޑް ސެކިއުރިޓީ އޮޕަރޭޝަން ހިންގާފަ. މީގެ އިތުރުން އަލިފާނުގެ ހާދިސާތަކާ އެނޫންވެސް ނުރައްކާތެރި ހާދިސާތަކުން މީހުންގެ ފުރާނަޔާ މުދާ ސަލާމަތްކޮށްދިނުމަށް އެމްއެންޑީއެފް ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސްއިން އަމަލީ ގޮތުން 668 ހާދިސާއެއްގަ ވަނީ ހަރަކާތްތެރިވެފަ. އެމްއެންޑީއެފް އެއާކޯ އުފެއްދެވި ފަހުން ވައިގެ މަގުން ޚާއްޞަ އޮޕަރޭޝަންގެ ގޮތުގަ ޖުމްލަ 71 އޮޕަރޭޝަނެއް ކާމިޔާބުކަމާއެކު ވަނީ ހިންގާފަ. ބޯކޮށް ވާރޭވެހި ފެންބޮޑުވުމުންނާ އުދައެރުން ފަދަ ޤުދުރަތީ ކާރިސާތަކާ ގުޅިގެން މާލެއާ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އެމްއެންޑީއެފް އޭރިއާ ކޮމާންޑްތަކުން 40އަށްވުރެ ގިނަ އޮޕަރޭޝަން ހިންގާފަ ވާއިރު، އިމަޖެންސީ ހާލަތުގަ އެއްރަށުން އަނެއްރަށަށް ބަލިމީހުން ގެންގޮސްދިނުމަށް 2128 މެޑިކަލް އިވެކުއޭޝަން އޮޕަރޭޝަން ފާއިތުވި އަހަރު ހިންގާފައިވޭ. ޤައުމު ބިނާކުރުމަށް އެމްއެންޑީއެފް ސަރވިސް ކޯއިން ކުރަމުންދާ ޚާއްޞަ މަސައްކަތްތަކާ، ސިއްހީ ދާއިރާއިން އެމްއެންޑީއެފް މެޑިކަލް ކޯއިން ފޯރުކޮށްދެމުންދާ ޚިދުމަތްތަކުގެ އިތުރުން، އެމްއެންޑީއެފްގެ ކޮމްބެޓް އެންޑް މެނޫވާ ފޯސްތަކާ، އޮޕަރޭޝަން ކޮމާންޑްތަކާ، ފަންކްޝަނަލް ކޮމާންޑްތަކާ، ސަޕޯޓް ސަރވިސްތަކުން ފޯރުކޮށްދީފައިވާ އިޖްތިމާޢީ ޚިދުމަތްތަކާ، ދިވެހި ރައްޔިތުން ހޭލުންތެރިކުރުމަށް ކުރިއަށް ގެންދިޔަ ޕްރޮގްރާމްތައް ޚާއްޞަ ގޮތެއްގަ ފާހަގަކުރެވޭ. މިގޮތުން ކަނޑުމަތީގެ ނުރައްކާތެރި ހާދިސާތަކަށް ދިވެހި ރައްޔިތުން ހޭލުންތެރި ކުރުމަށް މެރިޓައިމް ސޭފްޓީ އެވެއާނަސް 25 ޕްރޮގްރާމް، އަލިފާނުގެ ހާދިސާތަކަށް ހޭލުންތެރި ކުރުމަށް 157 ޕްރޮގްރާމް، ސިއްހީ ދުޅަހެޔޮކަމަށް ހޭލުންތެރި ކުރުމަށް 26 ޕްރޮގްރާމް، ހަށިހެޔޮ ސިއްހަތެއްގަ ދެމިތިބުމުގެ މައްޗަށް ހޭލުންތެރި ކުރުމަށް 31 ޕްރޮގްރާމް، އަދި ސްކޫލްތަކުގެ ދަރިވަރުންނަށް މައުލޫމާތު ދިނުމުގެ 68 ޕްރޮގްރާމެއް ފާއިތުވި އަހަރު ހިންގާފައިވޭ. މީގެ އިތުރުން ދިވެހި ރައްޔިތުންގެ މަސްލަހަތާ ގުޅިފައިވާ އިޖްތިމާޢީ ތަފާތު ހަރަކާތްތަކުގަ ސިފައިން ބައިވެރިވެ، ސަރުކާރުގެ ސިޔާސަތާ އެއްގޮތަށް މުހިންމު ޚިދުމަތްތަކެއް ސިފައިން ވަނީ ކޮށްދީފަ. ދުނިޔޭގެ ސަލާމަތީ މަޝްރަހަށް އަންނަ ބަދަލުތަކާ އެކު، ސަލާމަތީ ގޮތުން ދިވެހި ރާއްޖެއަށް ހުރި ގޮންޖެހުންތައް ދެނެގަނެ، ދިވެހި އަސްކަރިއްޔާ ބޭނުންވާ ޒަމާނީ ވަސީލަތްތައް ހޯދާ، ދިވެހި ރާއްޖޭގެ ޤައުމީ ދިފާޢީ ބާރު ވަރުގަދަކޮށް، ދިވެހި ރާއްޖޭގެ މިނިވަންކަން ކަށަވަރު ކުރުމަށް އަދުގެ ސަރުކާރުން ޚާއްޞަ މަސައްކަތްތަކެއް ދަނީ ކުރައްވަމުން. އަޅުގަނޑު ވެރިކަމާ ހަވާލުވެ ޤައުމާ މުޚާޠަބް ކުރި ފުރަތަމަ ދުވަހު ވީ އެންމެ ބޮޑު ވަޢުދަކީ، ދިވެހީންގެ މިނިވަންކަމާ އަމިއްލަވަންތަކަން ހިމާޔަތްކޮށްދޭނެ ކަމުގެ ވަޢުދު. މި ލޮބުވެތި ޤައުމުގެ މިނިވަންކަމަށް ކުޑަވެސް ލޮޅުމެއް އަރާފާނެ ކަމަކަށް ދޫ ނުދިނުމަކީ އަޅުގަނޑުގެ ޢަޒުމް. އެއީ އަޅުގަނޑުގެ އަމިއްލަ ނަފްސުގެ މައްޗަށް އަޅުގަނޑު ލާޒިމްކުރާ ދުވަހަކުވެސް ފަރުވާ ކުޑަކޮށް ނުލާނެ ޤައުމީ ވާޖިބެއް. އެހެންކަމުން، ކަނޑާ އެއްގަމާ ވައިގެ ގޮތުން ވެސް އަމިއްލަ ޤައުމު އަމިއްލަޔަށް ދިފާޢު ކުރެވޭނެވަރުގެ ޤާބިލްކަން އުފައްދަން މި ސަރުކާރުން މަސައްކަތް ކުރާނެ. ދިވެހީންގެ މިނިވަންކަމާ ސިޔާދަތީ ބާރު ނަގަހައްޓާ ދެމެހެއްޓުމަށް އަދުގެ ސަރުކާރުން ގެންގުޅުއްވާ ހަރުދަނާ ސިޔާސަތާ އެއްގޮތަށް ބޭރުގެ ބާރަކަށް ބަރޯސާ ނުވެ، އެއްގަމާ ކަނޑާ ވައިގެ މަގުން ޤައުމު ދިފާޢު ކުރުމަށް ސިފައިންގެ ސަފުތައް މިއަދު މިދަނީ ޒަމާނާ އެއްގޮތަށް ބައްޓަންކޮށް ތަރުތީބު ކުރެވެމުން. އަޅުގަނޑުމެން ސިފައިންނަކީ މި ލޮބުވެތި ވަޠަނުގެ ޙައްޤުގަ ވާންޖެހުނު ކޮންމެ ޤުރުބާނީއެއް ވުމުގެ ވަރުގަދަ ޢަޒުމާ، ހިތްވަރާ، ސާބިތުކަން ހުރި ބައެއްކަމުގަ ލައްވާށި. މާތްވެގެންވާ އިސްލާމް ދީނާ، ދިވެހި ޤައުމަށްޓަކާ ކެރިގެން ޖިހާދު ކުރާ ބައެއްކަމުގަ ލައްވާ، އަޅުގަނޑުމެންގެ ހަންހާރަވެތި މި ޤައުމު މިނިވަންކަމުގަ ތާއަބަދަށް ލަހައްޓަވާށި. ކުރިއަށް ދިވެހި ޤައުމު، ކުރިއަށް ދިވެހި ސިފައިން. މެޑަލް ލިބިލައްވާ ފަރާތްތަކަށް މެޑަލް ހަވާލުކޮށްދެއްވުމާ، ސިފައިންގެ އެންމެ ހަށިހެޔޮ އަންހެން އަދި ފިރިހެން ސިފައިންގެ މީހާ އަދި އެންމެ ހަށިހެޔޮ ޔުނިޓަށް ފިލާ ހަވާލުކޮށްދެއްވުން. މި ފަރާތްތަކަށް މެޑަލް ހަވާލުކޮށްދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ރައީސުލްޖުމްހޫރިއްޔާގެ މެޑަލް، ބްރިގޭޑިއަރ ޖެނެރަލް ޑޮކްޓަރ ހުސެން އިބްރާހިމް. ކާނަލް އިސްމާއިލް ނަސީރު. ކާނަލް އިބްރާހިމް ނައީމް. ކާނަލް އަޙްމަދު ޝަރީފް. ކާނަލް އިބްރާހިމް އަޝްރަފް. ކާނަލް ޙަސަން ބުޝްރީ. ކާނަލް އިބްރާހިމް ޝާން ޝާކިރު. ކާނަލް މުޙައްމަދު ޖަމްޝާދް. ލެފްޓިނެންޓް ކާނަލް އިސްމާއިލް ޝަރީފް. ލެފްޓިނެންޓް ކާނަލް އަޙްމަދު ރަމީޒް. ލެފްޓިނެންޓް ކާނަލް އަޙްމަދު ފާއިޒް ރަޝާދް. ލެފްޓިނެންޓް ކާނަލް އަޙްމަދު ފައިޒާން. ލެފްޓިނެންޓް ކާނަލް މުޙައްމަދު ރާޝިދް. މޭޖަރ އިސްމާއިލް ޝަފީޤް. މޭޖަރ ޢަބްދުﷲ ޝަހީން. މޭޖަރ އަޙްމަދު އިރުފާން. މޭޖަރ ޢަބްދުﷲ ނަސީމް، ވޮރެންޓް އޮފިސަރ ހަތަރެއް، ޝާމަން ޢަބްދުﷲ މަސްޢޫދު. ވޮރެންޓް އޮފިސަރ ހަތަރެއް، އަޙްމަދު މަމްދޫޙް. ވޮރެންޓް އޮފިސަރ ތިނެއް، އާސިމް ރަޝީދު. ވޮރެންޓް އޮފިސަރ ތިނެއް، މުޙައްމަދު ނާޒިމް. ކޮމާންޑް ސާޖަންޓް މޭޖަރ ޢަބްދުﷲ ސަޢީދު. ކޮމާންޑް ސާޖަންޓް މޭޖަރ އިޤްބާލް ރަޝީދު. ސާޖަންޓް މޭޖަރ ސަޢީދު ޙަސަން. ސާޖަންޓް މޭޖަރ ޢަބްދުލް ޢަޒީޒް އިބްރާހީމް. ސާޖަންޓް މޭޖަރ އަޙްމަދު ސިނާން. ސާޖަންޓް މޭޖަރ މުޙައްމަދު ޒިޔާދު. ސާޖަންޓް މޭޖަރ ޢަބްދުﷲ ޝަމީމް. ސާޖަންޓް މޭޖަރ ޙަސަން އިބްރާހީމް. ސާޖަންޓް މޭޖަރ އަޙްމަދު ޝަރީފް. ފަސްޓް ސާޖަންޓް މުޙައްމަދު ރަޝާދު. ފަސްޓް ސާޖަންޓް އިސްމާޢީލް މުޢާޒް. ފަސްޓް ސާޖަންޓް ޢަބްދުއްރައްޒާޤް އާދަމް. ފަސްޓް ސާޖަންޓް އިބްރާހީމް ނިޝްރީން. ފަސްޓް ސާޖަންޓް އިބްރާހީމް މުޙައްމަދު. ފަސްޓް ސާޖަންޓް މޫސާ ޖަލީލް. ފަސްޓް ސާޖަންޓް އަޙްމަދު މޫސާ. ފަސްޓް ސާޖަންޓް މުޙައްމަދު އާދަމް މަނިކް. ފަސްޓް ސާޖަންޓް ބުޝްރީ ޒާހިރު. ފަސްޓް ސާޖަންޓް އަރުޝަދް ޢަބްދުލް ޙަކީމް. ފަސްޓް ސާޖަންޓް މުޙައްމަދު ސަޢީދު. ސާޖަންޓް ފަސްޓް ކްލާސް ޙަސަން އިބްރާހީމް. ސާޖަންޓް ފަސްޓް ކްލާސް މުޙައްމަދު ޢަބްދުއްރަޙްމާން. ސާޖަންޓް ފަސްޓް ކްލާސް ޒައީމް ޢަލީ. ސްޓާފް ސާޖަންޓް ޙުސައިން ޙާފިޒް. ސްޓާފް ސާޖެންޓް އަޙްމަދު ޔޫސުފް. ސްޓާފް ސާޖެންޓް ޢަބްދުﷲ ރަޝީދު. ސްޓާފް ސާޖެންޓް މުޙައްމަދު ޢަބްދުއް ނާޞިރު. ސްޓާފް ސާޖެންޓް މުޙައްމަދު ޒުހުރީ. 2024 ވަނަ އަހަރުގެ ސިފައިންގެ އެންމެ ހަށިހެޔޮ އަންހެން، ކޯޕްރަލް އާއިޝަތު ނާޒްނީން، ކުއާޓާ މާސްޓަރ ސަރވިސް. 2024 ވަނަ އަހަރުގެ ސިފައިންގެ އެންމެ ހަށިހެޔޮ ފިރިހެން، ސްޓާފް ސާޖެންޓް ހުސެން ފަޒީލް ހާރޫން، މެރިން ޑިޕްލޮއިމަންޓް ޔުނިޓް 3. 2024 ވަނަ އަހަރުގެ ސިފައިންގެ އެންމެ ހަށިހެޔޮ ޔުނިޓް، ސްޕެޝަލް ފޯސަސް. ފިލާ ހަވާލުވެލައްވާނީ ސްޕެޝަލް ފޯސަސްގެ ކޮމާންޑަރ މޭޖަރ އަޙްމަދު ރަޝީދު. 2025 އޭޕްރީލް 14 އިން 16އަށް ޕާކިސްތާނުގަ ކުރިއަށް ގެންދެވުނު އަށްވަނަ ބައިނަލްއަޤްވާމީ ޕާކިސްތާން އާމީ ޓީމް ސްޕިރިޓް ކޮމްޕިޓިޝަންގަ 12 ގައުމަކުން ޖުމްލަ 23 ޓީމް ބައިވެރިވެފައިވޭ. މި މުބާރާތުގަ ބައިވެރިވި އެމްއެންޑީއެފް ސްޕެޝަލް ފޯސަސްގެ ޓީމް ސިލްވާ މެޑަލް ހާސިލްކޮށްފައިވާތީ، އެ ކަމުގެ އަގުވަޒަން ކުރުމުގެ ގޮތުން ދެވޭ ފިލާ. ދެން އޮންނާނީ 71 ވަނަ އަސާސީ ތަމްރީން ކޯހުގެ ދަރިވަރުން ހުވާކުރުމާ ބަޑި ހަވާލުކުރުން. ހުވާ ލައިދެއްވުން އެދި ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ފަނޑިޔާރު އަލްއުސްތާޛް މުޙައްމަދު ނިޔާޒްގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ހުވާކުރުމާ ބަޑި ހަވާލުކުރުން ކުރިއަށްދާ ވަގުތު ހުރިހާ ބޭފުޅުން ވެސް ކޮޅަށް ތެދުވަޑައިގަތުމަށް ދަންނަވަން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީއާއި، އިސްލާމް ދީނާއި، ދިވެހިރާއްޖެ ދިފާޢު ކުރުމުގަ ތެދުވެރިކަމާ، އަމާނާތްތެރިކަން މަތީގަ ދެމިހުރުމަށާއި، ދުޝްމިނުންނާއި ބަޣާވާތްތެރިންގެ ކިބައިން ދިވެހި ދައުލަތް ސަލާމަތް ކުރުމުގަ ހަށިގަނޑާއި ފުރާނައިން ޤުރުބާންވާން ޖެހިއްޖެ ހާލަތެއްގަ ޤުރުބާން ވުމަށް ކެރިހުރެ މާތް ﷲ ގަންދީ ހުވާކުރަމޭ. ޝުކުރިއްޔާ ފަނޑިޔާރު އަލްއުސްތާޛް މުޙައްމަދު ނިޔާޒް. ހުވާ ކުރުމާ ބަޑި ހަވާލުކުރުމުގެ ކުރިން، ސިފައިންނާ ބަޑި ހަވާލުކުރުމުގެ ކުރިން އަންގާ އެންގުން އަންގާ ދެއްވުމަށް ވައިސް ޗީފް އޮފް ޑިފެންސް ފޯސް، ބްރިގޭޑިއަރ ޖެނެރަލް އަޙްމަދު ގިޔާސްގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ސަރ. ސިފައިންގެ މީހުންނަށް ބަޑި ހަވާލު ކުރާއިރު އަންގާ އެންގުން. ބަޑިއަކީ ކޮންމެ މީހެއް މާތްވެގެންވާ އިސްލާމް ދީނާ ދިވެހި ގައުމު ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމަށާއި، މިކަން ހިމާޔަތްކުރުމަށް ހުރި ސިފައިންގެ މީހާގެ އަމިއްލަ ހަށިގަނޑު ދިފާޢު ކުރުމަށާއި، ދިވެހި ދައުލަތުން ހަވާލުކުރާ ހަތިޔާރެއް. ބަޑި ގެންގުޅޭ ގެންގުޅުމުގަ އެބަޑީގަ ވަޒަން ހުރި ނަމަވެސް، ނުވަތަ ވަޒަން ނެތް ނަމަވެސް، ކަނޑައެޅިގެން ބަޔާންވެގެންވާ ވަކި ހާލަތްތަކުގަ މެނުވީ، އެއްވެސް މީހަކާ ދިމާލަށް ބަޑި ދިއްކޮށް، ނުވަތަ އަމާޒުކޮށްގެން ނުވާނެ. ބަޑި ހިފައިގެން ހުންނަ ސިފައިންގެ މީހާ ހަމަލާދިނުމުގެ ގޮތުން ވިޔަސް، ނުވަތަ ހަށިގަނޑު ދިފާޢު ކުރުމުގެ ގޮތުން ވިޔަސް، ބަޑީގެ ބޭނުން ހިފަން ވާނީ މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސްގެ ސްޓޭންޑިން ރޫލްސް އޮފް އެންގޭޖްމަންޓް ނުވަތަ ވަކި ހާއްސަ އަސްކަރީ އޮޕަރޭޝަނެއްގަ ނަމަ، އަދި އޮޕަރޭޝަނަކަށް އެހެން އާރްއޯއީއެއް ކަނޑައެޅިފައިވާ ނަމަ، އެ އާރްއޯއީއާއި އެއްގޮތަށެވެ. ސިފައިންގެ މީހެއްގެ އަތުގަ އޮންނަ ބަޑިއަކީ ހަވާލު ކުރެވިފައިވާ ވަރަށް މުހިއްމު އެއްޗެކޭ. އެއްވެސް ހާލަތެއްގަ އެއަށް ފަރުވާކުޑަކޮށް ހަދައިގެން ނުވާނެ. އަދި އެއީ އެމީހެއްގެ ފުރާނަޔަށް ރައްކާތެރިވާ ފަދައިން ރައްކާތެރިކަން ދޭންޖެހޭ އެއްޗެއްކަން އަބަދުވެސް ހަނދާން ކުރަން ވާނެ. ޝުކުރިއްޔާ ސަރ. 71 ވަނަ އަސާސީ ތަމްރީނު ކޯހުގެ ދަރިވަރުންނަށް ބަޑި ހަވާލުކޮށްދެއްވުން އެދި، ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް. ރަމްޒީ ގޮތުން ބަޑިއަށް ހަވާލުވާނީ ކޯހުގެ މެރިޓުން އެއްވަނަ، ސަރވިސް ނަމްބަރު 8823، ޕްރައިވެޓް ފަސުހާ އަޙްމަދު. ކޯހުގެ މެރިޓުން ދެވަނަ، ސަރވިސް ނަމްބަރު 8836، ޕްރައިވެޓް ޔައީޝް މުޙައްމަދު ނައީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ޖަލްސާގެ ކުރިއަށް ދެން އޮންނާނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ދިފާޢީ ވަޒީރުގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ދިފާޢީ ވަޒީރު އޮނަރަބަލް މުޙައްމަދު ޣައްސާން މައުމޫންގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އިއްޒަތްތެރި ދިފާޢީ ވަޒީރު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على خاتم الأنبياء والمرسلين، سيدنا محمد وعلى آله وصحبه أجمعين. ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދެކަނބަލުން، ވަޒީރުން، ޗީފް އޮފް ޑިފެންސް ފޯސް މޭޖަރ ޖެނެރަލް އިބްރާހިމް ޙިލްމީ، ޖެނެރަލް އޮފިސަރުން، ކެރޭ ފަޚުރުވެރި ދިވެހި ސިފައިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. 133 ވަނަ ސިފައިންގެ ދުވަހުގެ ތަހުނިޔާޔާ މުބާރަކްބާދީ، ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާ، ލޮބުވެތި އެންމެހާ ދިވެހި ސިފައިންނަށް، ޢާއިލާތަކަށް ދަންނަވަން. ދެންމެ މިތާގަ ސިފައިންގެ ހުވާ ކުރައްވާ، ރަސްމީކޮށް ހަތިޔާރާ ޙަވާލުވެވަޑައިގެންނެވި ޒުވާނުންނަށް ދިފާޢީ ބާރުގެ ސަފުތަކަށް މަރުޙަބާ ދަންނަވަން. މަސައްކަތުގެ މާޙައުލުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއާ އަޅުގަނޑު ބައްދަލުވާ ކޮންމެ ފަހަރަކު، އެމަނިކުފާނު ދައްކަވާ ވާހަކަފުޅުން، އެމަނިކުފާނުގެ ހިތްޕުޅުގަ މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސަށް، ޤައުމުގެ ފަޚުރުވެރި ދިފާޢީ ބާރަށް ވަރަށް ބޮޑު ފަޚުރުވެރިކަމެއް އުފެދިފަ އޮތްކަން އެނގޭ. އެއީ، ގޮވާލެވުނު ކޮންމެ ދަނޑިވަޅެއްގަ ފަސްޖެހުމެއް ނެތި، ޤައުމީ ޚިދްމަތަށް ތި ސިފައިން ނުކުމެވަޑައިގަންނަވާތީ. އަތްވާ ވާރޭގަ ރޭގަނޑާ ދުވާލު 24 ގަޑިއިރު ފޯރި މަރުއްވާ، ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތާ އިސްތިޤްލާލު ޙިމާޔަތްކޮށްދެއްވާތީ. އެހެންކަމުން، ލޮބުވެތި ފަޚުރުވެރި ދިވެހި ހުރިހާ ސިފައިންނަށް އައްސަރިބަހާ ސާބަސް ދަންނަވަން. ހަމަ މިގޮތަށް މަސައްކަތުގެ މާހައުލުގަ އަޅުގަނޑަށް ދިމާވާ އެކި ގިންތިތަކާ ފަންތިތަކުގެ ސިފައިންގެ ހިތްޕުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ސިފައިންގެ ޤާބިލްކަން އިތުރުކޮށްދެއްވަން، ވެލްފެއާ ނިޒާމް ހަރުދަނާކޮށްދެއްވަން، ޖުމްލަ ގޮތެއްގަ ސިފައިންނާ ގުޅޭ ހުރިހާ ކަމެއް ރަނގަޅުކޮށްދެއްވަން ރެޔާ ދުވާލު އެކުރައްވާ މަސައްކަތްޕުޅުން އެބޭފުޅުންގެ ހިތްޕުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް ބޮޑު ޝުކުރެއް އޮތްކަން އަޅުގަނޑަށް އެނގޭ. އެހެންކަމުން، ސިފައިންނަށްޓަކާ، ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކޮށްދެއްވާ ބުރަ މަސައްކަތްޕުޅަށް ހުރިހާ ދިވެހި ސިފައިންގެ ނަންފުޅުގަ، ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ހިތުގެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންގެ ފަޚުރުވެރި މުއައްސަސާ އާ އަހަރަކާ ކުރިމަތިލާ ދަނޑިވަޅަކީ، މާޒީއަށް، ތާރީޚަށް ބަލާލާ، ޢިބްރަތްތަކުގެ އަލީގަ ކުރިއަށް ދިމާވެދާނެ ގޮންޖެހުންތަކަށް ތައްޔާރުވާން ލިބޭ ފުރުޞަތެއް. ދެންމެ މިތާގަ ދެއްކި ވީޑިއޯއިން ފެނުނުހެން، މިރޭ މި ފާހަގަ ކުރަނީ އަސްކަރިއްޔާ ސިފައިންގެ ނަމުގަ ޚިދުމަތް ފެށި ފެށުން ކަމަށް ވިޔަސް، އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެއަކީ އެއަށްވުރެ މާ ދިގު ފަޚުރުވެރި އަސްކަރީ ތާރީޚެއް އޮތް ޤައުމެއް. މީސްކޮޅު މަދަސް، އަޅުވެތިކަމަށް ބޯ ނުލަނބާނެ ހިތްވަރުގަދަ ރައްޔިތެއް އުޅެމުންދާ ޤައުމެއް. ޒަމާނާ އެއްގޮތަށް އަސްކަރިއްޔާ ތަރައްޤީ ކުރަން އަބަދުވެސް މަސައްކަތް ކުރަމުން އައި ޤައުމެއް. ލެޔާ ފުރާނައިން ޤުރުބާންވެގެން މިނިވަންކަން ޙިމާޔަތް ކުރުމުގެ ފަޚުރުވެރި ތާރީޚެއް އޮތް ޤައުމެއް. އެހެންނަމަވެސް، ދިވެހީންނަކީ އެއްވެސް ޒަމާނެއްގަ ދުވަހަކުވެސް އިސްވެ އެއްވެސް ބަޔަކާ ހަނގުރާމަ ކުރި ބައެއް ނޫން. އަދި ކުރާނެ ބައެއްވެސް ނޫން. މީ މިއަދުގެވެސް ސިޔާސަތު. 17 ނޮވެމްބަރު 2023ގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ފެއްޓެވީ، ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތާ އިސްތިޤްލާލުގެ ޙިމާޔަތުގަ އެމަނިކުފާނު ދެންމެވި ފަލަ ރަތް ރޮނގާ، އެ ރޮނގުގެ އެތެރެ ޙިމާޔަތް ކުރެއްވުމުގެ ޤައުމީ މަސައްކަތް. ބަވަނަވެފަ އޮތް ދުނިޔޭގެ ބަދަލުވަމުން އަންނަ މަޝްރަހުގެ އަދި ރާއްޖޭގެ މަޝްރަހުގެ ހާލުގެ ދުލުން އެތަކެއް އަހަރުތަކެއް ވަންދެން އެދި ގޮވަމުން އައި މަސައްކަތް. 15 ވަރަކަށް އަހަރަށްވުރެ ގިނަ ދުވަހު އިޖާބަ ނުދެވި އިހުމާލު ވެވިފަ ހުރި މަސައްކަތް. މި އިހުމާލުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މި ފަސްގަނޑުން ސީދާ ހަރަކާތްތަކެއް ފެނިފަވޭ. ވޭތިވެދިޔަ 10 ވަރަކަށް އަހަރުގެ ތެރޭގަ ދިވެހިރާއްޖޭގެ ސިޔާދަތާ އިސްތިޤްލާލަށް ސީދާ އަސަރު ކުރާ ފަދަ ނުރައްކާތެރި ނިރުބަވެރި ހަމަލާތައް ޤައުމުގެ އިސްވެރިންނަށް ފަސޭހަކަމާއެކު ދެވިފަ ވަނީ، ދިނުމުގެ ޖާގަ ލިބިފަ ވަނީ މިދެންނެވި އިހުމާލުވެ، ޤައުމަށްވުރެ އެހެން ކަންކަން އިސްކުރީމަ. މި ނޭވާގަ ދިވެހި ރައްޔިތުންނާ ވެރިން އަޅުގަނޑުމެންގެ ޤައުމު އަބަދުގެ އަބަދަށް ޙިމާޔަތް ކޮށްދެއްވުމަށާ، މިނިވަންކަންމަތީ ލެހެއްޓެވުމަށް އެދި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ދުޢާ ދަންނަވަން. ދިވެހި ލޮބުވެތި ރައްޔިތުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އިންތިޚާބު ކުރީ، ފޫނުބެދި މިހިރަ އާނގަތައް ބައްދަވާ، ޤައުމު ޙިމާޔަތް ކުރައްވާނެ ކަމުގެ ފުރިހަމަ އިތުބާރާއެކީ، ސިފައިންގެ އެންމެ މަތީ ވެރިޔާގެ ހައިސިއްޔަތުން އެމަނިކުފާނު އެ ގެންދަވަނީ އެ އިތުބާރު ދަމަހައްޓަވަމުން، ވަޢުދު ވެވަޑައިން، ވަޢުދު ފުއްދަވަމުން. ކުރު މުއްދަތެއްގެ ތެރޭގަ އެމްއެންޑީއެފްގެ ޤާބިލިއްޔަތު އެތައް ގޮތަކުން އެތައް ގުނަޔަކަށް އިތުރު ކޮށްދެއްވައިފި. ރާއްޖޭގެ ތާރީޚުގަ ފުރަތަމަ ފަހަރަށް އެމްއެންޑީއެފްގަ އެއާކޯއެއް އުފައްދަވާ، ޒަމާނީ ވަސީލަތްތައް ހޯއްދަވާ ދެއްވައިފި. އިއްޔެނޫން އިހަށްދުހު ފެނިގެން އެދިޔައީ، އެމްއެންޑީއެފްގެ އެއްގަމުގެ ބާރަށް މެރީން ކޯއަށް ހޯއްދަވާ ދެއްވާ ކުރިއެރުމުގެ ފެށުން. މިއީ މިނިވަން މުސްތަޤިއްލު ކޮންމެ ޤައުމަކުން ހޯދަން މަޖުބޫރު ވަސީލަތްތައް. މިނިވަންކަން ޙިމާޔަތް ވެފަ އޮތުން، އަމާން މުޖުތަމަޢެއް ޤާއިމްވެފަ އޮތުން، މީ އިޤްތިޞާދީ ގޮތުން ފިކުރުކޮށްލި ކަމުގަ ވިޔަސް، ޤައުމުތަކާމެދު އިންވެސްޓަރުންގެ ކޮންފިޑެންސް ނުވަތަ ޔަގީންކަން ކަށަވަރުކޮށްދޭ އެއް ހަގީގަތް. މި ފުރުޞަތުގަވެސް ދިފާޢީ ބާރުގެ އަސްކަރީ ޤާބިލިއްޔަތު އިތުރުކޮށްދެއްވަން ކެނޑިނޭޅި ހުއްޓުމެއްނެތި ރެޔާ ދުވާލު ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކޮށްދެއްވަމުން ގެންދަވާ ބުރަ މަސައްކަތްޕުޅު ފާހަގަކޮށް، އެންމެހާ ސިފައިންގެ ނަންފުޅުގަޔާ، މިނިސްޓްރީ އޮފް ޑިފެންސްގެ ނަމުގަޔާ، ޚުދު އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ހިފެހެއްޓުމެއްނެތި ޝުކުރު ދަންނަވަން. ގޮވާލެވުނު ކޮންމެ ޤައުމީ މަސައްކަތަކަށް ހަލުވިކަމާއެކު ނުކުންނަވާ، ރެޔާ ދުވާލު ހޭދަކުރައްވާ، އަތްވެއް ވާރެއަކަށް ނުބައްލަވާ، 24 ގަޑިއިރު ފޯރި މަރުއްވާ، ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތާ އިސްތިޤްލާލް ޙިމާޔަތް ކޮށްދެއްވާތީ، ފަޚުރުވެރި ދިވެހި ސިފައިންނަށް އައްސަރިބަހާ ސާބަސް ދަންނަވާ، އަބަދުވެސް ނަފްސަށްވުރެ ޤައުމު އިސްކުރަން ނަސޭހަތްތެރިވަން. ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތާ އިސްތިޤްލާލު ލެޔާ ފުރާނައިން ޤުރުބާންވެގެން ވެސް، އިންޝާﷲ، ދިވެހި ސިފައިން އަބަދުވެސް ޙިމާޔަތްކުރާނެ ކަމުގެ ޔަޤީންކަން ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް އަރުވަން. އަޅުގަނޑުގެ ދުޢާއަކީ، ދިވެހި ރައްޔިތުންނަށް ހެޔޮ ގޮތްތައް ހޯއްދަވާ ދެއްވަން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅު ކާމިޔާބުވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ދިފާޢީ ވަޒީރު. ދެން މި ޖަލްސާގަ އޮންނާނީ އަލަށް ތަޢާރަފް ކުރެވޭ ޝަރަފްގެ ނިޝާން އިފްތިތާޙު ކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް. ހަށި ހެޔޮކަމުގެ ކުލަ ނުވަތަ ފިޒިކަލް ފިޓްނަސް ރިބަންއަކީ ސިފައިންނަށް ދެމުންދާ ޝަރަފުގެ ނިޝާންތަކުގެ ތެރެއަށް މުޅިން އަލަށް ވުޖޫދު ކުރެވުނު ޝަރަފުގެ ނިޝާނެއް. ޝަރަފުގެ ނިޝާންތައް ގިންތިކޮށް، ތަރުތީބު ކުރެވިފައިވާ ތިން ދާއިރާގެ ތެރެއިން އެޗީވްމަންޓް އެވޯޑްސްގެ ގިންތިއަށް އިތުރުކުރެވުނު ހަށިހެޔޮކަމުގެ ކުލަޔަކީ، ހަށިހެޔޮކަމުގެ އަސާސީ މިންގަނޑުގެ އެންމެ މަތީ ފެންވަރުގަ ދަމަހައްޓާ ސިފައިންނަށް ދެވޭ ޝަރަފުގެ ނިޝާނެއް. މިއީ ސިފައިންގެ ތެރޭގަ ހަށިހެޔޮކަމުގެ ފެންވަރު މަތީ ދަރަޖާގަ ހިފެހެއްޓުމަށް ހިތްވަރު ދިނުމަށާ، ހަށިހެޔޮކަމުގެ ފެންވަރު މަތީ ދަރަޖާގަ ހިފަހައްޓާ ސިފައިންގެ ހިތްވަރުގަދަ މަސައްކަތް ފާހަގަކުރުމުގެ ގޮތުން، ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނިންމެވި ނިންމެވުމެއް. އާދެ، ޖަލްސާގެ ދެން އޮންނާނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާގެ ވާހަކަފުޅު ދެއްކެވުން. ސިފައިންނަށް މުޚާޠަބު ކޮށްދެއްވުން އެދި ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ފަޚުރުވެރި ދިވެހި ސިފައިން، މިނިސްޓަރ އޮފް ޑިފެންސް މުޙައްމަދު ޣައްސާން މައުމޫން، ޗީފް އޮފް ޑިފެންސް ފޯސް މޭޖަރ ޖެނެރަލް އިބްރާހީމް ޙިލްމީ، ޖެނެރަލް އޮފިސަރުން، ވަޒީރުން، ފަޚުރުވެރި ދިވެހި ސިފައިންގެ ޢާއިލާތައް، އަދި މި ޖަލްސާ ބައްލަވާ އަޑުއައްސަވާ އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދު މިތަނުގަ ފާހަގަކުރެވިގެން މިދަނީ 133 ވަނަ ސިފައިންގެ ދުވަހުގެ ޙަފްލާ. 133 އަހަރު ރަސްމީ ސިފައިގަ، ސިފައިން ގޮތުގަ އުފެދިގެން އައިނަމަވެސް، އޭގެ މާ ކުރިން ފެށިގެން ދެންމެގަ މިތަނުގަ އެކި ބޭފުޅުން ފާހަގަކުރެއްވި ފަދައިން، ދިވެހި ސިފައިންނަކީ މި ލޮބުވެތި ޤައުމު މިނިވަންކަމަތީ މިއަދާ ހަމަޔަށް ވާސިލްކޮށްދިނުމުގެ ޤުރުބާނީ ވެފައިވާ ފަޚުރުވެރި ސިފައިން. ރަސްމީ ސިފައެއްގަ، ސިފައިންގެ ގޮތުގަ 133 އަހަރު ވެގެން މިދިޔަ ދިޔުމުގެ ތެރޭގަ، މިދިޔަ ދިގު މާޒީގެ ތެރޭގަ، އެކި އެކި ފަހަރު މަތިން ދިވެހި ޤައުމަށް ކުރިމަތިވި އެކި އެކި ޢުދުވާނުތަކަށް، އެކި އެކި ދަތި އުނދަގޫ ކަންކަމަށް، ކުރިމަތިވި އެކި އެކި ކާރިސާތަކަށް، ދިމާވި އެކި އެކި ބޮޑެތި ޙާދިސާތަކަށް، ރައްޔިތުންނަށް ދަތިވި ކޮންމެ ފަހަރެއްގަ، އަދި ރައްޔިތުންގެ ހެވާ ލާބަޔާ ތަރައްޤީއަށްޓަކާ ކޮށްދެއްވަން އެދުނު ކޮންމެ ކަމެއްގަ، ފަޚުރުވެރި ދިވެހި ސިފައިންގެ މި ފަޚުރުވެރި ލަޝްކަރު ވަނީ ވަރުގަދަ މަސައްކަތްތަކެއް ކުރައްވާފަ. އަދި ގެންދަވަނީ ވެސް ކުރައްވަމުން. އެހެންކަމުން މި އުފާވެރި މުނާސަބަތުގަ އެންމެހާ ސިފައިންނަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރުވެރިކަމާއެކީގަ މަރުޙަބާޔާ ތަހުނިޔާ އަރިސްކުރަން. އަދި މި ތަހުނިޔާގަ ތިޔަ ސިފައިންގެ ލޮބުވެތި ޢާއިލާތައް ޝާމިލް ކުރަން. ހަމައެކީގަ މިއަދުގެ މި މުނާސަބަތުގަ މިތަނުގަ އެކި އެކި މެޑަލްތައް ޙާޞިލް ކުރެއްވި ސިފައިންނަށް، އެކި އެކި އެވޯޑްތައް ލިބިލެއްވި ސިފައިންނަށް، މި ހުރިހާ ފަރާތްތަކަށް އަދި ހަމައެކީގަ އަލަށް ރެކްރޫޓް ކުރެވިގެން ސިފައިންގެ ފައުޖާ މި ގުޅުނު ޒުވާން ފައުޖަށް، މި ހުރިހާ ފަރާތްތަކަށް ވެސް އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން. އާދެ، 17 ނޮވެމްބަރު 2023ގަ މާތް ﷲ ގަންދީ ހުވާކޮށް، ރައްޔިތުން އަޅުގަނޑާ ހަވާލުކުރި ވާޖިބު އަދާކުރުމުގެ މަސައްކަތް އަޅުގަނޑު ފެށީ، އެ ހުވާގަ ވާ ގޮތަށް އަކުރުން ފިއްޔަށް ރައްޔިތުންނަށް ތެދުވެރިކަމާ އަމާނާތްތެރިކަމާއެކީގަ ޚިދުމަތްކުރުމަށް. އެންމެ އިސް ވާޖިބެއް ގޮތުގަ އެދުވަހުވެސް މިއަދުވެސް އަދި މާދަމާވެސް ދެކޭނީ ދިވެހި ޤައުމު ޙިމާޔަތްކުރުން. ދިވެހި ޤައުމުގެ މިނިވަންކަމާ ސިޔާދަތާ އިސްތިޤްލާލް ޙިމާޔަތްކޮށް، ރައްކާތެރިކޮށް، ކަށަވަރުކަމާއެކީގަ ކުރިއަށް އަންނާން އޮތް ޖީލްތަކަށް އިރާދަކުރެއްވީތީ ފޯރުކޮށްދިނުމުގަ، ކުރިއަށް ދިޔުމުގަ އެކަމުގެ އެންމެ ފުރިހަމަ، އެންމެ މުހިއްމު ބައިވެރިންނަކީ ތިޔަ ފަޚުރުވެރި ދިވެހި ސިފައިން. އެކަމަށްޓަކާ ތިޔަ ދެއްވާ އެއްބާރުލެއްވުމަށް، ތިޔަ އަދާކުރައްވާ ޤައުމީ ޚިދުމަތަށްޓަކާ އަދިވެސް އެއްފަހަރު ދިވެހި ސިފައިންގެ ލަޝްކަރަށް ހިތުގެ އެންމެ ފުންމިނުން ހަމަ ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މިއަދާ ހަމަޔަށް މިއައިރުގަ މިދެންނެވި މަސައްކަތް ފަށައިގެން، އަލްޙަމްދުލިއްލާހް، އަޅުގަނޑުމެންނަށް ކަންތައްތަކެއް ޙާޞިލް ކުރެވިއްޖެ. އެއީ އަޅުގަނޑުމެންގެ މި އިޤްތިޞާދު، ޤައުމުގެ އިޤްތިޞާދު އަޅުގަނޑުމެންނާ ހަވާލުވެގެން އައިއިރުގަ އޮތް ހިސާބުން އިޤްތިޞާދުގެ ފުން އަނދަވަޅުން ނަގާ ކޮޅަށް ޖެހުމުގެ މަސައްކަތާ އެކުގަ އަޅުގަނޑުމެން ފެށި މަސައްކަތުން ޙާޞިލުވެފައިވާ ކަންކަން. އިރާދަކުރެއްވީތީ އަޅުގަނޑުމެންގެ ޤައުމު އަޅުގަނޑުމެން ޙިމާޔަތްކުރާނީ ހުރިހާ މާނައެއްގަސް މިނިވަންކަން ދިފާޢު ކުރަމުން. އިޤްތިޞާދީ މިނިވަންކަން އޭގެ ފުރިހަމަ ގޮތުގަ ޤައުމަށް ހޯދައިދެމުން، އަދި އަސްކަރީ ގޮތުން ވެސް އަޅުގަނޑުމެންގެ މިނިވަންކަން ޔަގީން ކުރަމުން. އާދެ، ވައިގެ މަގުން އަޅުގަނޑުމެންގެ މި ބޮޑު ބިޔަ އިޤްތިޞާދީ ސަރަޙައްދު ހިމާޔަތް ނުކުރެވި އޮތް އޮތުން ނިމުމަކަށް ގެނައުމަށްޓަކާ ކުރެވުނު މަސައްކަތުގެ ނަތީޖާއެއް ގޮތުން ކާމިޔާބީތަކެއް ޙާޞިލް ކުރެވިފަވޭ. އެކަން އެއީ ފެށުމެއް. އެ މަސައްކަތް އިރާދަކުރެއްވީތީ ފުރިހަމަ ކުރުމުގެ ބުރަ މަސައްކަތް އެދަނީ ކުރިއަށް. ރިޔާސީ ބަޔާނުގަ އަޅުގަނޑު ފާހަގަކުރި ފަދައިން، އުތުރާ ދެކުނުގަ ވައިގެ މަރުކަޒުތައް ޤާއިމްކުރުމަށް މަސައްކަތް އެބަ ކުރެވޭ. އެއީ، އަޅުގަނޑުމެންގެ މި މިނިވަން މުސްތަޤިއްލު ޤައުމުގެ މި ބިޔަ ބޮޑު އެކްސްކްލޫސިވް އިކޮނޮމިކް ޒޯން ހިމާޔަތްކުރުމުގެ މަސައްކަތަށްޓަކާ ކުރެވޭ ކަމެއް. މި ސަރަޙައްދަކީ އަޅުގަނޑުމެންގެ ސިޔާދަތީ ބާރުގެ ތެރޭގަ ވާ ސަރަޙައްދު. ޤާނޫނުން ސިފައިންގެ މައްޗަށް ލާޒިމްވެފަވަނީ މި ސަރަޙައްދު ހިމާޔަތްކުރުމަށް. އެހެންނަމަވެސް، އެ ވަސީލަތްތައް ޤާއިމް ކުރެވިފައެއް ނުވޭ މިދިޔަ ތަނުގަ. އެހެންނަމަވެސް، އިރާދަކުރެއްވީތީ މިހާރު މިވަނީ އެކަން، އެ ޤާބިލިއްޔަތުކަން ޤާއިމްކުރުމުގެ މަސައްކަތް ފެށިފަ. އާދެ، ހަމައެއާއެކީގަ ކަނޑުގެ މަގުން އަޅުގަނޑުމެންގެ ސަރަޙައްދު ހިމާޔަތްކުރުމަށް، ރައްޔިތުންނަށް ދޭންވާ ހިމާޔަތްތެރިކަން ދިނުމުގަ ވެސް ކެޕޭސިޓީ ވަރަށް ބޮޑު ތަނުން އޮތީ އިތުރުކުރަން ޖެހިފަ. ކޯސްޓް ގާޑުގެ އެކި އުޅަނދުތައް ވެސް ހުރީ ހަމަ ހަގީގަތުގަ ވެސް ހަލާކުވެފަ، ވީރާނާވެފަ. ބޭނުން ނުކުރޭ ހިސާބުގަ ހުރި އެތައް އުޅަނދެއް ހުރި. މީ އެކަމަކު ފަޚުރުވެރި ދިވެހި ޤައުމު، މިނިވަން ޤައުމެއް އެއްވެސް ހަގީގަތުގަ ހުންނަންވާ ވަރަށް ބަލާއިރުގަ އާރެއް ބާރެއް ނެތިފަ އޮތް ޤައުމެއް. ސުވާލުތަކެއް މީ. ދިވެހި ރައްޔިތުން ހިތުގަ އުފެދެން ޖެހޭ އެ ސުވާލުތަކަކަށް ޖަވާބު ހޯދަން ޖެހޭ ސުވާލުތަކެއް. ކީއްވެތޯ މިއަދާ ހަމައަށް އައިއިރުގަ ވެސް މިކަންކަން މިގޮތަށް އޮތީ؟ ރައްޔިތުން އެ ސުވާލަށް ޖަވާބު ހޯއްދަވާނެ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަން. ކަނޑުގެ މަގުން ކޯސްޓް ގާޑުގެ ކެޕޭސިޓީ ދެގުނައިން އިތުރު ކުރުމަކީ އަޅުގަނޑު އިޢުލާން ކުރި ސިޔާސަތު. އެ ސިޔާސަތު އިރާދަކުރެއްވީތީ އަޅުގަނޑުމެން މިދަނީ ތަންފީޒު ކުރަމުން. އެ މަސައްކަތް ދަނީ ބާރުމިނުގަ ކުރިއަށް. ހަމަ އެއްގަމުގެ ބާރު ވެސް އެފަދައިން އޮތީ ހާލަތު ވަރަށް ދަށްކޮށް. ތަކެތި ހަލާކުވެފަ، ކޮންމެ ގޮތަކުން ބެއްޔަސް ގިނަ ދުވަސްވެފަ، ވީރާނާވެފަ، ނޫނިއްޔާ ބަދަލު ކުރަން ޖެހިފަ. އަދި އިތުރު ކުރަން ޖެހިފަ. އިރާދަކުރެއްވީތީ އެއްގަމުގެ ބާރު ވެސް ވަރުގަދަ ކުރުމަށް، ކެޕޭސިޓީ ވަސީލަތްތައް އިތުރު ކުރުމަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެންގެ ވާޖިބެއް. އާދެ، މީ އަޅުގަނޑުމެން ލަދުގަންނަން ޖެހޭ ކަމެއް ނޫން. ދިވެހި ސިފައިންގެ ފެންވަރު މަތިކުރުމަށް، ސިފައިންނަށް ހޯދާދޭން ޖެހޭ ވަސީލަތްތައް ހޯދާދިނުމަށް، ސިފައިންނަށް ދޭންޖެހޭ ތަމްރީނު ދިނުމަށް، ސިފައިންގެ ބާރު ވަރުގަދަ ކުރުމަށް، މިކަންކަމަކީ އަޅުގަނޑުމެން ފަޚުރުވެރިވާން ޖެހޭނެ ކަންކަން. ސިފައިންނަށް އެކި އެކި ތަކެތި ހޯދާ ދިނީމަ، އެކަމާ ލަދުގަންނަންޏާ، އެމީހެއްގެ އަމިއްލަ ނަފްސާ އެބަޖެހޭ ސުވާލު ކުރަން ތިމަންނަގެ ޤައުމީ ލޯބި އޮތީ ކިހާ ހިސާބެއްގަތޯ؟ ތިމަންނަޔަކީ ޤައުމު ދެކެ ލޯބިވާ ދިވެއްސެއްތޯ؟ މި ޤައުމަށް އުފަންވި މައް ދިވެއްސެއް ވެއްޖިއްޔާ، ޤައުމީ ލޯބި ހުންނަން ޖެހޭ. އެ ޤައުމީ ލޯބި ހުންނަ ކޮންމެ މީހަކު ފަޚުރުވެރިވާން ޖެހޭނެ، ފަޚުރުވެރި ދިވެހި ސިފައިންނަށް ސަރުކާރުން ހޯދަދޭ ކޮންމެ ކުރިއެރުމަކަށް. މީ ޤައުމީ ވާހަކައެއް. ޤައުމީ ގޮތުން، ޤައުމީ ބާރު، ދިފާޢީ ބާރު ވަރުގަދަ ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތަކީ، މި މިނިވަން މުސްތަޤިއްލު ޤައުމުގެ ހިމާޔަތްތެރިކަމަށް، ރައްކާތެރިކަމަށް، މިނިވަންކަމަށްޓަކާ، އެ މިނިވަންކަން އަންނާން އޮތް ޖީލްތަކަށް ފޯރުކޮށްދިނުމަށްޓަކާ ކުރަން ޖެހޭ ކަމެއް. ފަޚުރުވެރިކަމާއެކީ ކުރަން ޖެހޭ ކަމެއް. ލަދުގަންނަން ޖެހޭ ކަމެއް ނޫން. އެކަމާ މަލާމަތް ކުރާ މީހުންނަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ޤައުމިއްޔަތު ކަމެއް ނެތް، ޤައުމީ ލޯތްބެއް ނެތް، މަވެތިކަމުގެ އިންތިހާޔަށް ގޮސްފައިވާ، ސިޔާސީ ގޮތުން ގޮސް ޤައުމު ކޮންމެ ފަދަ ގޮތަކަށް ވެގެން ދިޔަސް ވަރިހަމަ ވިސްނުމުގަ ތިބި ބައެއް. އެ ވިސްނުމުން އަޅުގަނޑުމެންގެ ޤައުމު ސަލާމަތްކުރުމަކީ، އަޅުގަނޑުމެންގެ ޤައުމު ދެކެ ލޯބިވާ ކޮންމެ ދިވެހި ރައްޔިތެއްގެ ވާޖިބެއް. މި ބަވަނަވެފައިވާ މި ދުނިޔޭގަ މި ޤައުމުގެ މިނިވަންކަން ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމުގެ ޒިންމާ އަދާ ކުރަން ޖެހޭނީ ހަމަ ކޮންމެ ދިވެހި ރައްޔިތަކު، އެ ރައްޔިތަކަށް ވީ ވަރަކުން. މި ޤައުމުގެ މިނިވަންކަން ވަރުގަދަކޮށް، މިނިވަންކަން ހިމާޔަތް ކުރުމަށްޓަކާ، ސިފައިންގެ ކެޕޭސިޓީ ވަރުގަދަ ކުރުމަށްޓަކާ މިކުރެވޭ މަސައްކަތަކީ ޤައުމީ މަސައްކަތެއް. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑު މި މަސައްކަތް ކުރަނީ މި ފަޚުރުވެރިކަމާއެކީގެ އިރާދަކުރެއްވިއްޔާ ދިވެހި ސިފައިންގެ ހުރިހާ ބާރުތަކަކަށް ކުރިއެރުން ގެނެސްދިނުމުގަ އަޅުގަނޑުމެން ދާނީ ފަޚުރުވެރިކަމާއެކީގަ ކުރިއަށް. އަޅުގަނޑުގެ ތަޞައްވަރަކީ، މި މަސައްކަތް މިގޮތަށް ކުރިއަށް ގެންގޮސް، އިރާދަކުރެއްވިއްޔާ މާ ދުރުނޫން މުސްތަޤްބަލެއްގަ ދިވެހި ސިފައިންގެ ތެރޭގަ އެއާ ފޯސްއެއް އުފެދި، ނޭވީ އުފެދި، އަދި އާމީ ވެސް އުފެއްދުން. އެގޮތުގެ އިރާދަކުރެއްވިއްޔާ އެ ހިސާބަށް މި ދިވެހި ސިފައިން އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ސިފައިންގެ އަސްކަރިއްޔާގެ ބާރު ވަރުގަދަ ކުރަން މަސައްކަތް ކުރާނަން. އެ ހިސާބަށް ގެންދިޔުމުގަ ކުރާން ހުރި ގިނަގުނަ މަސައްކަތް އެބަހުރި. އެއީ، އަޅުގަނޑުމެން މީ ކުޑަކުޑަ އާބާދީއެއްކަމުގަ ވިޔަސް، ވަރަށް ބިޔަ ގައުމެއް ހަގީގަތުގަވެސް. ސަރަހައްދުގެ ގޮތުން ބިޔަ ގައުމެއް. ފަސްގަނޑު ހިކިފަ ވަރު ކުޑަވެދާނެ. ކުދިކުދި ޖަޒީރާތަކެއް ކަމުގަ މި ގައުމުގެ ޖިއޮގްރަފީއަށް ބަލާއިރުގަ ވެދާނެ. އެހެން ނަމަވެސް، 99%އަކީ ވެސް ދިވެހި ގައުމުގެ ބައެކޭ. 1% ހިކިފޮތުމަކީ މި ގައުމުގެ މިނިވަންކަން އަޅުގަނޑުމެން ފަރުވާ ކުޑަކޮށްލާފަ، ހިމާޔަތް ނުކޮށް ދޫކޮށްލަން އޮތް އުޒުރެއް ނޫނޭ. އަޅުގަނޑުމެން ފަޚުރުވެރިކަމާއެކީގަ މިކަމަށް އެބަޖެހޭ އިޖާބަ ދޭން. އަޅުގަނޑުމެންގެ ގައުމުގެ އިޤްތިޞާދު މިނިވަންކަމާއެކީގަ ހިމާޔަތްކޮށް ވަރުގަދަ ކުރެވޭނީ ވެސް ސިފައިންނަށް އަސްކަރީ ބާރުވެރިކަން ގެނެސްދެވިގެން. އެހެންވީމަ މި މަސައްކަތް މި ކުރަނީ. މީ ވަށާޖެހިފަވާ ސިޔާސަތެއްގެ ދަށުން އަޅުގަނޑުމެން މި ކުރަނީ ކޮންކަމެއްކަން އެނގި ތިބެ ގައުމަށްޓަކާ ކުރާ މަސައްކަތެއް. މި މަސައްކަތް އިރާދަކުރެއްވިއްޔާ މިގޮތުގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އަދިވެސް ސިފައިންގެ އެހެން ދާއިރާތަކުން ކެޕޭސިޓީ އިތުރުކުރުމަކީ އަޅުގަނޑު ރިޔާސީ ބަޔާނުގަސް ބަޔާންކުރި ފަދައިން ކުރަމުންދާނެ މަސައްކަތް. ފަޔަރ އެންޑް ރެސްކިއުގެ ދާއިރާވެސް އޮތީ އެތައް އަހަރެއް މިވީ އޮތް ހިސާބަކަށް. ވަރަށް ގިނަ މަސައްކަތެއް ކުރަން ޖެހިފަ. ރައްޔިތުން ހިތުގަ ސުވާލު އުފައްދަން ޖެހޭ ސުވާލެއް މީ ކީއްވެތޯ؟ މިއޮން ހުރިހާ ދުވަސްވީއިރުގަ ދިޔަ ސަރުކާރުތަކުން އެ ދާއިރާ ވެސް ހަމަ އޮތް ހިސާބުގަ އޮންނަން ދޫކޮށްލީ. އަޅުގަނޑުމެން މިހާރު އެ ދާއިރާގަ ތެރެއިން ކުރެވޭ ޚިދުމަތްތަކަށް ވެސް ބޭނުންވާ ވަސީލަތްތައް ހޯދުމަށް ބަޖެޓުގެ ތެރެއިންނާ އަދި ގާނޫނީ ހަމަތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ހުރި އެކި އެކި ޒަރީއާތަކުން ކަންކަން ކޮށްދިނުމަށް މަސައްކަތް މިވަނީ ފެށިފަ. ތަމްރީނު ކުރެވޭ ސިފައިންގެ އަދަދު އިތުރުކުރުމަށްޓަކާ، ތަމްރީނު ކުރާ މަރުކަޒުތައް ބޮޑުކުރުމާ، އިތުރުކުރުމާ، މަރުކަޒުތަކުގެ ކެޕޭސިޓީ އިތުރުކުރުން ވެސް މިވަނީ އިތުރު ކުރެވިފަ. އެހެންވީމާ، މި މަސައްކަތް ދާނީ އިރާދަކުރެއްވިއްޔާ މިދެންނެވި މަގުން. އަޅުގަނޑު އިއުލާނު ކުރި ފަދައިން ނޭޝަނަލް ސަރވިސްގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ އެ ޚިދުމަތަށް ކުރިމަތިލުމަށް ހުޅުވާލުން ދާދި އަވަހަށް އޮންނާނެ. އެ ޚިދުމަތުގެ ތެރެއިން މައިގަނޑު ގޮތެއްގަ ތަމްރީނުވެގެން އަންނަ ޒުވާނުންނަށް އިޚްތިޔާރު ކުރަން ބޭނުންނަމަ، މި އިޚްތިޔާރު ކުރުން ފުރުޞަތު މިދެވެނީ ސިފައިންނާ ގުޅުމަށް. އެއީވެސް މިދެންނެވި ވިސްނުމުގަ ސިޔާސަތުގެ ތެރެއިން އެ ޒުވާނުންނަށް ވަޒީފާގެ ފުރުޞަތުތައް ދެވި، އަޚުލާގު ރަނގަޅު، ގައުމަށް ފައިދާހުރި ބަޔަކަށް އެ ޒުވާނުން ހެދުމާ އެކުގަ ސިފައިންގެ ކެޕޭސިޓީ އިތުރު ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތް. އެހެން އިރާދަކުރެއްވިއްޔާ މިދެންނެވި ގޮތަށް އަޅުގަނޑު މި މަސައްކަތްތައް މި ކުރިއަށް މި ގެންދަނީ. މި ހުރިހާ ކަމެއް ކުރަމުން ދާއިރުގަވެސް ހަމަ ކުރިއެކޭ އެއްގޮތަށް މިހާރުވެސް ސިފައިން ރައްޔިތުންނަށް ހެވާ ލާބަޔަށްޓަކާ ސަރުކާރުން އެދޭ ހަމަ ކޮންމެ ކަމެއްގަ ދަނީ އުފަލާއެކީ އިޖާބަ ދެމުން. މީގެ ކުރިން ހަމަ ހަނދާނަށް ގެނައުމަށް މިސާލެއް ފާހަގަކޮށްލާނަން. ސަލްޓަން ޕާކު ހަލާކުވެގެން ދިޔައިރުގަ ރަސްރަނި ބަގީޗާ ގޮތުގަ އެތަން ހެދީ ސިފައިން. ވަރަށް ފުރިހަމަ ރީތި ޕާކެއް ސިފައިން ހެއްދެވި. މިއަދު ތެލެސީމިއާ ކުދިންނަށް ބޭނުންވާ މަރުކަޒު ހެދުމަށްޓަކާ ސަރުކާރުން ހަވާލު ކުރީމަ، ހަވާލު ކުރި ވަގުތުން ފެށިގެން ރެޔާ ދުވާލު ހުއްޓާ ނުލާ އެދަނީ މަސައްކަތް ކުރަމުން އެތަން ނިންމާ. ސިފައިންގެ މަސައްކަތު ތެރެއިން ކުރަމުން އެދަނީ. މިކަހަލަ މިސާލުތައް ބައިވަރު. އެހެންވީމަ، މިހެން ހުރި ހުރިހާ މަސައްކަތްތަކެއް ކުރުމުގަ ސަރުކާރަށް އޮތް ޒިންމާއަކީ، އެހީތެރިކަން ދިނުން، މަގުފަހިކޮށްދިނުން، ވަސީލަތްތައް ހޯދަދިނުން، ކުރިއަށް ދެވޭނެ ގޮތް ހަމަޖައްސައިދިނުން. އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުގެ މި ސިޔާސަތު ތަންފީޒު ކުރުމުގަ ތިޔަ ލޮބުވެތި ސިފައިންގެ އެހީތެރިކަމާ ތާއީދާ އެކުގަ ތިޔަ ގެންދަވާ ގޮތުގަ، މި ގެންދާ ގޮތަށް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މި ދެންނެވިހެން ކުރިއަށް ދާނަން. ކުރިއަށް އޮތް ދުވަސްތަކަކީ މި ދެންނެވި މަގުން އަޅުގަނޑުމެންގެ ޤައުމުގެ މި މުހިންމު ވާޖިބު މިނިވަންކަން ހިމާޔަތްކުރުމުގަ އަޅުގަނޑުމެންގެ މި ފަޚުރުވެރި ސިފައިންގެ ލަޝްކަރު އުފަލާއެކީގަ މަސައްކަތްކުރުމުގަ އިތުރު ކާމިޔާބީތައް ލިބޭނެ ދުވަސްތަކަކަށް ވާނެ. އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެންގެ މި ޤައުމު މިނިވަންކަންމަތީ ތާއަބަދުމެ ލެހެއްޓެވުން، ސިފައިންގެ ޤައުމީ މަސައްކަތުގަ ކާމިޔާބީ މިންވަރު ކުރެއްވުން. އަޅުގަނޑުމެންނަކީ، އަޅުގަނޑުމެންގެ ޤައުމުގެ މިނިވަންކަމާ، ސިޔާދަތާ އިސްތިޤްލާލު ހިމާޔަތްކުރުމުގަ އެންމެން އެކަތިގަނޑަކަށް ވެފައިވާ، ޤައުމީ ވިސްނުމުގަ އެކެއްޗެއް ކިޔާ އެއްބައެއްވަންތަ ބައެއް ކަމުގަ ލައްވާށި. آمين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ކަމަކަށް ގޮވާލީމާ މި ޤައުމުގެ އިއްޒަތާ އަބުރަށްޓަކާ އަމުޝުން ހުރީ ވިއްޔާއެތާ އެކަކަށް މަވެސް ހުންނާނަމޭ. ކިއްލާ ތެރޭގާ ވަދެ އޮތަސް، ދަނޑުގާ އޮތަސް، ދަނޑުގާ އޮތަސް، ކިއްލާ ހިތެއް ދެކޭ މަރުއައިސް ގެންދާނެ ކަން ދަންނާނަމޭ. ގައުމަށްޓަކާ ދީނަށްޓަކާ ކެރިގެން ޖިހާދު ކުރާނަމޭ. ފައުޅާއި ސިއްރާ އެއްގޮތަށް ހުރިހާ ކަމެއް ގެންދާނަމޭ. އަހުރެންގެ މޭ ގައުމަށްޓަކާ އައްޑަނަޔަކަށް ދިއްކޮށްލުމީ. ފަހުނޭވަޔާ ދަންދެން މޮޓޯ ކަމުގާ ހިޔާރުކުރާނަމޭ. އާދެ، ކުރިއަށް ދެން އޮތީ މިލިޓަރީ ބޭންޑުގެ ހުށަހެޅުން. ހިނގާ ހޯދަމާހޭ ތަރައްޤީ މި ޤައުމަށް. ހިނގާ ހޯދަމާހޭ ތަރައްޤީ މި ޤައުމަށް. މި އުއްމަތުގެ މާޒީ މިއަދު އާކުރާ. ހިނގާ ހޯދަމާހޭ ތަރައްޤީ މި ޤައުމަށް. ހިނގާ ހޯދަމާހޭ ތަރައްޤީ މި ޤައުމަށް. މި އުއްމަތުގެ މާޒީ މިއަދު އާކުރާނީ. މި އުއްމަތުގެ މާޒީ މިއަދު އާކުރާނީ. މި ހަށިގަނޑު ތެރޭގަ ޖަހާ ވިންދު ބުނެޔޭ. މި ހަށިގަނޑު ތެރޭގަ ޖަހާ ވިންދު ބުނެޔޭ. މަގޭ ފަސްގަނޑޭ މީ ހިމާޔަތް ކުރާށޭ. މަގޭ ފަސްގަނޑޭ މީ ހިމާޔަތް ކުރާށޭ. ހިނގާ ހޯދަމާހޭ ތަރައްޤީ މި ޤައުމަށް. ހިނގާ ހޯދަމާހޭ ތަރައްޤީ މި ޤައުމަށް. މި އުއްމަތުގެ މާޒީ އަޒުމް އާކުރާނީ. މި އުއްމަތުގެ މާޒީ އަޒުމް އާކުރާނީ. ހިނގާ ހޯދަމާހޭ ތަރައްޤީ މި ޤައުމަށް. ހިނގާ ހޯދަމާހޭ ތަރައްޤީ މި ޤައުމަށް. މި އުއްމަތުގެ މާޒީ މިއަދު އާކުރާނީ. މި އުއްމަތުގެ މާޒީ މިއަދު އާކުރާނީ. ވަޠަންގެ ޝަރަފް ތާއަބަދު މަތިކުރަމާ އެ ޖާނުދީ. ދޭށޭ ނަޒަރު ޒުވާނުންނޭ ހިތްވަރޭ ބޭނުމީ. ހޯދަމާ، ހޯދަމާ ހޭ ތަރައްޤީ. ހިނގާ ހޯދަމާ ހޭ. ހޯދަމާ، ހޯދަމާ ހޭ ތަރައްޤީ. ހިންމަތާއެކު ބިނާކުރާ ޤައުމެއް. ޤާދިރުން އަންނަނީ ނުހަނު ބާރަށް. ވަފާތެރިވަމާ ހޭ މި ހިތްގައިމު ވަޠަނަށް. ވަފާތެރިވަމާ ހޭ މި ހިތްގައިމު ވަޠަނަށް. ރީތި މުރަކަ މާ ރީތި ނޫކަނޑުގަ ފުންވިލުގަ ފީނާށޭ ހޯދާށޭ ފެންނާނެ މުދުގަ. ސަ، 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 ގިނަގުނަ. ގަ، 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 ފޮނި ފޮނި. ރެ، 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 މަތިވެރި. ޕަ، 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 އަގުހުރި. ރެ، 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 ނިޔަނެތި. ގަ، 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 ލަނޑުދަނޑި. މަ، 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 ލަނޑުދަނޑި. ޕަ، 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 ލަނޑުދަނޑި. ދަ، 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 ލަނޑުދަނޑި. ނި، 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 އާދެ، ދެން އޮންނާނީ ދުޢާ ދެންނެވުން. އިސްވެ ދުޢާ ދަންނަވާނީ ވޮރެންޓް އޮފިސަރ 2 މުޙައްމަދު އަސްލަމް. ދުޢާ ދަންނަވާ ނިމުމުން ސިފައިންގެ ލަވަކިޔުން އޮންނާނެ. އަދި މައިދާނުން ދިދަ ގެންދެވޭނެ. މައިދާނުން ދިދަ ގެންދެވޭއިރު ދިދައަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން ހުރިހާ ބޭފުޅުން ވެސް ކޮޅަށް ތެދުވެވަޑައިގަތުމަށް ދަންނަވަން. މި ޖަލްސާ ނިމިގެންދާނީ ނިންމާލުމުގެ އިޒްނައަށް އެދި ރިޕޯޓް ކުރުމުން. އައްސަލާމު ޢަލައިކުމް. ދުޢާ ދަންނަވާއިރު، ހުރިހާ ބޭފުޅުން ވެސް ކޮޅަށް ތެދުވަޑައިގެން އަތްތައް އުފުއްލަވާ އާމީން ވިދާޅުވުން އެދެން. بسم الله الرحمن الرحيم. އެންމެހާ ޙަމްދު ސަނާޔާ ތަޢުރީފް ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އެކަލާނގެއީ ކައުނުގައި ވާހާ ތަކެއްޗެއް އިންސާނުންގެ ޚިދުމަތުގައި ލެއްވި ރަސްކަލާނގެ. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ، ޢާލަމް ތަކަށް ރަޙްމަތެއް ކަމުގައި ފޮނުއްވި މާތް ނަބިއްޔާއަށާ، އެ މާތް ނަބިއްޔާގެ އާލުންނާ އަޞްޙާބުންނަށް. އެބޭކަލުންނީ ދީނާ ޤައުމަށް ޚިދުމަތް ކުރެއްވުމުގައި މުދަލާ ފުރާނައިން ޤުރުބާންވެ ވަޑައިގެން ބޭކަލުން. ހައްދަވާ ބޮޑުކުރެއްވި އޯގާވަންތަ ރަސްކަލާކޮ، އަޅަމެންނީ ދީނާ ޤައުމަށް ޚިދުމަތް ކުރުމުގައި އިޚްލާޞްތެރި، ވަފާތެރި ބަޔަކު ކަމުގައި ލައްވާނދޭވެ. އަދި އެ ޚިދުމަތުގައި ދެމިތިބުމުގެ ފުރިހަމަ ޤާބިލްކަން އަޅަމެންނަށް ދެއްވާނދޭވެ. އަޅަމެންނީ ޤައުމަށް ޚިދުމަތް ކުރުމުގައި އަމިއްލަ ނަފްސަށްވުރެ ޤައުމަށް އިސްކަންދޭ ބަޔަކު ކަމުގައި ލައްވާނދޭވެ. އަދި އަޅަމެންނީ ޤާނޫނާ ޤަވާއިދަށް ފުރިހަމަޔަށް ބޯލަނބާ ކިޔަމަންތެރިވާ ބަޔަކު ކަމުގައި ލައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އިބަރަސްކަލާނގެ ދީނާ މި ލޮބުވެތި ވަޠަން ޙިމާޔަތް ކުރުމުގެ ހިތްވަރާ ބާރު އަޅަމެންނަށް ދެއްވާނދޭވެ. އެންމެހާ ދުޝްމަނުންނާ ޢަދާވާތްތެރިންގެ ކިބައިން އަޅަމެންގެ ވެރިންނާ އަޅަމެންގެ ލޮބުވެތި ރައްޔިތުންނާ ވަޠަން ސަލާމަތްކޮށް ރައްކާތެރިކުރުމުގެ ބާރު އަޅަމެންނަށް ދެއްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިބަރަސްކަލާނގެއީ އެންމެ އޯގާވަންތަ، އެންމެ ދީލަތިވަންތަ، އަދި ހުރިހާ ކަމަކަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެ. އަޅަމެންގެ ޚިދުމަތް އިތުރުކުރައްވާ، އެ ޚިދުމަތުގައި ބަރަކާތް ލައްވާ، ފުރިހަމަ ނަޞްރާ ކާމިޔާބު އަޅަމެންނަށް ދެއްވާނދޭވެ. އަދި އަޅަމެންނަށް ލިބޭ ކޮންމެ ޝަރަފަކާ ޤަދަރަކީ އިބަރަސްކަލާނގެ ޙަޟްރަތުގައި މަޤުބޫލު އެއްޗެއް ކަމުގައި ލައްވާނދޭވެ. آمين. وصلى الله وسلم على سيدنا محمد وعلى آله وصحبه أجمعين. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. އިސްނަގާ ކުރިޔަށް ދާނީ ސިފައިން، އަޒުމުގާ ސީދާވާހެން. ޤައުމީ ޚިދުމަތް ރޭދުވާ ހޭދަކޮށްލައިގެން ދޭނީ. ފަސްގަނޑާ ދީނާ ޤައުމަށްޓަކާ އޭގެ ރޫޙާނީ ބާރުން. ޤައުމީ ޚިދުމަތް ނަޞްރު އެދި ޝަހީދީ ލޭ ޖިހާދުގާ ދޭނީ. ޤައުމީ ބަޠަލުން ދެއްވިހާ ޢިބްރަތާ ދަރެހާ ރޫޙުން، ހިންމަތާ ޖޯޝާ ހިތްވަރުން ކާމިޔާބު ދާނީ ހޯދަން، ކާމިޔާބު ވާނީ އޭރުން ސަފުން. ދުޝްމަނުން ރާވާ ރޭވުންތަކުން ގެއްލުމެއް ނާންނާނޭހެން. ޤައުމީ ޚިދުމަތް ރޭދުވާ ހޭދަކޮށްލައިގެން ދޭނީ. ފަސްގަނޑާ ދީނާ ޤައުމަށްޓަކާ އޭގެ ރޫޙާނީ ބާރުން. ޤައުމީ ޚިދުމަތް ދާއިމީ މި މިނިވަންކަން ދިފާޢުކޮށްދޭނީ. ހާލާ މެދު ކަންބޮޑުވެދާ ހާދިސާތަކުގާ ސީދާ އޯޑަރާ ޤުރުބާނީ ޚިދުމަތުން ހުރިތަނުން ތައްޔާރުވެގެން ދޭނީ އިންސާނީ ޚިދުމަތުން. އެއްގަމާ ކަނޑުގާ ދީގެން އެހީ ލޭގެ ހަމްދަރްދީ ބާރުން. ޤައުމީ ޚިދުމަތް ރޭދުވާ ހޭދަކޮށްލައިގެން ދޭނީ. ފަސްގަނޑާ ދީނާ ޤައުމަށްޓަކާ އޭގެ ރޫޙާނީ ބާރުން. ޤައުމީ ޚިދުމަތް ވާރެޔާ އަވީގާ ރޭދުވާ އެކީ ދޭނީ. އިސްނަގާ ކުރިޔަށް ދާނީ ސިފައިން، އަޒުމުގާ ސީދާވާހެން. ޤައުމީ ޚިދުމަތް ރޭދުވާ ހޭދަކޮށްލައިގެން ދޭނީ. ފަސްގަނޑާ އާދެ، މިހާ ހިސާބުން 133 ވަނަ ސިފައިންގެ ދުވަހުގެ ރަސްމީ ޖަލްސާ ނިމުނީ. ވަޑައިގެން ތިއްބެވި އިއްޒަތްތެރިންނަށް ތައްޔާރުކޮށްފައިވާ ބިލެއް މީރުކޮށްލުމަށް ދައުވަތު އަރުވަން. އާދެ، ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ހަމަޔަށް މި ގެނެސްދިނީ 133 ވަނަ ސިފައިންގެ ދުވަސް ފާހަގަކުރުމަށްޓަކާ ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތު ކަޅުތުއްކަލާ ކޮށިން ވަގުތުން. އަދި މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތިވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި މި ރަސްމިއްޔާތުގަ ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހި ސިފައިންނާ މުޚާޠަބު ކުރައްވާ މުހިއްމު ވާހަކަފުޅެއް ހިއްސާ ކުރައްވާފަ. މިގޮތަށް މަނިކުފާނު ވަނީ ދިވެހި އަސްކަރިއްޔާގެ ކުރިއެރުމާ ތަރައްގީއަށް ކުރެވޭ މަސައްކަތްޕުޅު ހިއްސާ ކުރައްވާ މި ދައުރުގެ ތެރޭގަ އެ އަސްކަރިއްޔާއަށް އިތުރު ބާރުވެރިކަން ނުވަތަ އިތުރު ބާރުތައް ގެނެސްދެއްވާނެ ކަމަށް ވިދާޅުވެފަ. އަދި ދިވެހި އަސްކަރިއްޔާގެ އިތުރު ބާރުތައް ހާއްސަކޮށް އެއާފޯސް، ނޭވީ، އާމީ މިފަދަ ބާރުތައް އުފެއްދުމަކީ މަނިކުފާނުގެ ތަސައްވުރުކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހާމަކުރައްވާފަ. މި ރަސްމިއްޔާތުގަ ވަނީ ދިވެހި ސިފައިންގެ ތެރެއިން އުފެދި އަލަށް ތައާރަފް ކުރެވުނު ކުލަ ޝަރަފް ރައީސުލްޖުމްހޫރިއްޔާ އިފްތިތާޙު ކޮށްދެއްވާފަ. މި ހަށިހެޔޮކަމާ ގުޅިގެން ދެވޭ ޚާއްޞަ ޝަރަފެއްކަން ފާހަގަކޮށްލެވޭ. މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދިޔަ 133 ވަނަ ސިފައިންގެ ދުވަހުގެ ރަސްމީ ޖަލްސާ ނިންމާލާފަ ވަކިވެދާނަން. ހުރިހާ ބޭފުޅުންނަށްވެސް ވަރަށް ރައްކާތެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.